ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މަންސަ ސީއެންއެމް ސައްލާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މިރޭ ބައްދަލުކޮށްލީ އަޅުގަނޑު ގުފްތަކް އަޖީރް. އަޅުގަނޑާއެކު ސީއެންއެމް ނިއުސްރޫމްގެ ފަރާތުން ނުޒޫ އަދި ސިދާފް ބައިވެރިވާނެ. އަދި ސައްލާ މި ޕްރޮގްރާމަކީ ފާއިތުވި ހަފްތާ ދުވަހު ތެރޭގަ ހިނގާދިޔަ މުހިންމު ކަންކަމާ ގުޅޭ ގޮތުން ސީއެންއެމް ނޫސްވެރިންގެ ތެރޭގަ ހިޔާލު ބަދަލުކޮށްލާ މަޝްވަރާ ކޮށްލުމުގެ މަގްސަދުގަ ބާއްވާ ޕްރޮގްރާމެއް. މިގޮތުން މިރޭގެ ޕްރޮގްރާމުގަވެސް މުހިންމު ތިން މައުޟޫއެއް އަޅުގަނޑު އަލިއަޅުވާލާނަން. އެގޮތުން ޑޮކްޓަރ އިޔާޒަށް އެމްއެންޔޫއިން ފިޔަވަޅުތަކެއް އަޅާފައިވާ މައުޟޫއާ އަދި މީޑިއާތަކުން ހަބަރު ފެތުރުމުގެ ސަމާލުވުމަށް ފޮރިން މިނިސްޓްރީން ބަޔާން އެދި، ފޮރިން މިނިސްޓްރީން ބަޔާން ނެރިފައިވާތީ މި ހަބަރު، މި މައުޟޫގެ އިތުރުން ރާއްޖޭގެ އިންޓަރނެޓުގެ އަގަށް މިގެނަ، އިންޓަރނެޓްގެ އަގަށް ގެނަ ބަދަލުތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން މަޝްވަރާ ކޮށްލާނަން. އަދި މި މިރޭގެ ފުރަތަމަ ޓޮޕިކް ގޮތުން މިއޮތީ ޑޮކްޓަރ އިޔާޒާ ގުޅޭ ގޮތުން އެމްއެންޔޫއިން މިވަނީ ފިޔަވަޅުތަކެއް އަޅާފައިވާއިރު އަދާލަތު ޕާޓީގެ ފަރާތުން މިވަނީ ކަންބޮޑުވުންތަކެއް ފާޅުކޮށް މިއާ ހިސާބަށް މިކަމާ ގުޅޭ ގޮތުން ނިއުސްރޫމް ތައްޔާރުކޮށްފައިވާ ރިޕޯޓަކަށް ބަލާނަން. އަންހެނުން ހިތާނުކުރަން ހިތްވަރު ދެއްވާކަމަށް ބުނެ ޑޮކްޓަރ އިޔާޒާ ދެކޮޅަށް މަޖިލީހުގެ ގަލޮޅު ދެކުނު ދާއިރާގެ މެމްބަރު މީކާއިލް ނަސީމް މަޖިލީހަށް މައްސަލައެއް ހުށަހަޅާފައިވާ މި ދަނޑިވަޅުގަ އިސްލާމިކް މިނިސްޓްރީއާ އެމްއެންޔޫއިން ވެސް އެ މައްސަލަ ދިޔައީ ބަލަމުން. އެމްއެންޔޫއިން އިއްޔެ ޑޮކްޓަރ އިޔާޒް މަޤާމުން ވަކި ކުރުމާއެކު އެކަމާ ކަންބޮޑުވުން ފާޅުކޮށް މިނިސްޓަރ އިމްރާން ކުރެއްވި ޓުވީޓެއްގަ ވިދާޅުވީ، ޑޮކްޓަރ އިޔާޒަކީ ރާއްޖޭގެ އިސްލާމީ ޝަޚްޞިއްޔަތު ހަރުދަނާ ކުރުމަށް ދީނީ ޢިލްމުވެރިއެއްގެ ހައިސިއްޔަތުން ނުހަނު ގިނަ ޚިދުމަތް ކުރައްވާ ބޭފުޅެއްކަމަށް. މިނިސްޓަރ އިމްރާން ވިދާޅުވީ، ޑޮކްޓަރ އިޔާޒްގެ ބައެއް ފިޤްހީ ރުގިޔާ އެމަނިކުފާނަށްވެސް ދެބަސް ވެވޭކަމަށް. އެހެން ނަމަވެސް، އެމްއެންޔޫއިން އެޅި ފިޔަވަޅަކީ އިންސާފުވެރި ފިޔަވަޅެއްކަމަށް ނުދެކޭކަމަށް އިމްރާން ވިދާޅުވި. މިނިސްޓަރ އިމްރާން ވިދާޅުވީ، ދީނީ ޚިލާފްތަކާ މެދު ޢިލްމީ މުއައްސަސާތަކުގަ މިނިވަންކަމާއެކު، ޢިލްމީ ގޮތުން ރީތި އަޚްލާގާ އެކީ ބަހުސްކޮށް ހައްލު ހޯދެން ވާނެކަމަށް. އަދި ރާއްޖޭގެ އެންމެ ބޮޑު ޔުނިވާސިޓީން އެދޮރު ބަންދުކޮށް، ހަރުކަށިކަން އިސްކުރުމަކީ ބަލައިގަނެވޭނެ ކަމެއް ނޫންކަމަށާ، އެ ނިންމުން މުރާޖާ ކުރަން ގޮވާލާކަމަށް މިނިސްޓަރ އިމްރާން ވިދާޅުވި. އަންހެނުން ހިތާނުކުރުމާ ގުޅޭގޮތުން ސޯޝަލް މީޑިއާގަ ދެއްކެވި ވާހަކަތަކާ ގުޅިގެން، އެ މައްސަލަ އެމްއެންޔޫއިން ބެލުމަށްފަހު ޑޮކްޓަރ އިޔާޒް މަގާމުން ވަކިކުރިއިރު، އެ މައްސަލައަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަ ކޮމިޓީން ވެސް ބަލަމުން އަންނަ ކަމެއް. ސޯޝަލް މީޑިއާގަ ޖެހި ޕޯސްޓްތަކަކާ ގުޅިގެން މާޗް މަހު 14 ދުވަހު އިޔާޒް މަގާމުން ސަސްޕެންޑް ވެސް ކުރި. އެފަހަރު އިޔާޒްގެ ސަސްޕެންޝަން އުވާލީ އެފަދަ ކަމެއް ތަކުރާރުކޮށްފިނަމަ ވަޒީފާއިން ވަކި ކުރާނެކަމުގެ ފަހުގެ އިންޒާރު ދިނުމަށްފަހު. މީގެ ކުރިން އެމްއެންޔޫގެ ވައިސް ޗާންސެލާ ޑޮކްޓަރ މުޙައްމަދު ޝަރީފް ވިދާޅުވީ، އިޔާޒްގެ މައްސަލަ ބެލީ އެމްއެންޔޫގެ ހާއްސަ ކޮމިޓީއަކުން ކަމަށް. ޑޮކްޓަރ އިޔާޒް މަގާމުން ވަކި ކުރުމާއެކު ވަރަށް ގިނަ ބަޔަކު އެމަނިކުފާނުގެ ބަހެއް ހޯދުމަށް ގުޅަމުން ދާކަމަށް ވިދާޅުވެ، އިޔާޒް ވިދާޅުވީ، އެފަދަ އެ ފަރާތްތަކަށް ދެއްވަން އޮތް ޖަވާބަކީ ފިރުޢައުނާ މުޚާޠަބުކޮށް ސިޙުރުވެރިން ދިން ޖަވާބު ކަމަށް. ޑޮކްޓަރ އިޔާޒް ވިދާޅުވީ، އެބައިމީހުންނަށް ޙުކުމްކޮށް އަދަބު ދެވޭނީ މި ދުނިޔެމަތީގަ ކަމަށާ، ﷲ އިރާދަކުރެއްވިޔާ އެމަނިކުފާނަށް ނިކަމެތި ކަމެއް ނުލިބޭނެ ކަމަށް. ޑޮކްޓަރ އިޔާޒްގެ މައްސަލަ އިސްލާމިކް މިނިސްޓްރީއާ އެމްއެންޔޫ ހިމެނޭ ގޮތަށް މަޖިލީހުގެ ކޮމިޓީއަކުން ބަލަމުންދިޔަ ދަނޑިވަޅުގަ މިދިޔަ ޖޫން މަހުގެ 28 ވަނަ ދުވަހު ޑޮކްޓަރ އިޔާޒް ވަނީ ދެއްކި ވާހަކައެއްގެ ސަބަބުން އިސްލާމް ދީނަކީ އަންހެނުންގެ ހައްގުތަކަށް އަރައިގަންނަ ނުވަތަ އަނިޔާވެރިވުމަށް ގޮވާލާ ދީނެއްކަމުގެ ރަނގަޅު ނޫން ތަޞައްވުރެއް ބަޔަކަށް ލިބިފަވާނަމަ، އެކަމަށް ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ އަރިހުން މާފަށް އެދޭކަމަށް ވިދާޅުވެ ބަޔާނެއްވެސް ނެރުއްވާފަ. ކުރި ޓުވީޓަކާ ގުޅުވައިގެން މަދު ބަޔަކު ޑޮކްޓަރ އިޔާޒާމެދު ނަފްރަތު އުފައްދަމުން ދާތީކަމަށް ވިދާޅުވެ ނެރުއްވި އެ ބަޔާނުގަ ޑޮކްޓަރ އިޔާޒް ވިދާޅުވީ، ރާއްޖޭގަ ދީނަށް ފުރައްސާރަ ކުރުމާ ދީނާ ދެކޮޅަށް ކުރެވޭ މަސައްކަތްތައް އިތުރުވެފަވާއިރު، އެކަމާ ދެކޮޅަށް އިސްވެ ތެދުވެ ހުރި މީހެއްގެ ގޮތުގަ އޭނާ ހުރި އެ ދަނޑިވަޅުގަ ޢިލްމީ ހަގީގަތެއް ބަޔާންކޮށްދިނުމުގެ ސަބަބުން އެމަނިކުފާނާމެދު ނަފްރަތު އުފައްދާ، ރައްޔިތުންގެ މަޖިލީހަށް އެ މައްސަލަ ވައްދާ، ޢިލްމީ މުއައްސަސާއަކުން ވަޒީފާގެ ބިރުވެސް ދައްކަމުން ދާކަމަށް. އަދި ޑޮކްޓަރ އިޔާޒާ ދެކޮޅަށް ދޮގު ބުހުތާނު ހަދާ، ކާޓޫން ކުރަހާ، ބުލީކޮށް، އަބުރަށް އަރައިގަންނަމުން ދާކަމަށާ، އެހެންނަމަވެސް އެ ހުރިހާ ކަމަކަށް ފަހުވެސް ރާއްޖޭގެ ދީނީ ޢިލްމުވެރިން ތިއްބެވީ ހަނުކަމަށް ޑޮކްޓަރ އިޔާޒް ވިދާޅުވި. އަންހެންކުދިން ހިތާނުކުރުމަށް ހިތްވަރު ދޭކަމަށް ބުނެ ބުލީކޮށް އަބުރަށް އަރައިގަނެ ހަދާއިރު، ރާއްޖޭގެ ދީނީ ޢިލްމުވެރިން ހަނު ތިއްބަވާތީ އެކަމާ ހިތާމަކޮށް، އެކަން ކުށްވެރި ކުރާކަމަށް ދީނީ ޢިލްމުވެރިޔާ ޑޮކްޓަރ އިޔާޒް ވަނީ ވިދާޅުވެފަ. ޑޮކްޓަރ އިޔާޒް ވިދާޅުވީ، އަންހެނުން ހިތާނުކުރުމުގެ މައްސަލައަކީ އެކަމަށް ވަކާލާތު ކުރާ އަދި ހިތްވަރުދޭ ކަމެއްވެސް ނޫންކަމަށް. އަދި އެއީ ރާއްޖެ ނެތި ގޮސްފަވާ އާދައެއްކަމުގަ ބެލެވޭއިރު، އެ އާދަ އަނބުރާ އިއާދަކުރުމަށް އެއްވެސް މިންވަރަކަށް ވަކާލާތު ނުކުރާކަން ފާހަގަކުރައްވަމުން ޑޮކްޓަރ އިޔާޒް ވަނީ، އަންހެނުން ހިތާނުކުރުމުގެ މައްސަލާގަ އެމަނިކުފާނު ޓުވީޓް ކުރެއްވި ސަބަބު އޮޅުން ފިލުވައިދީފަ. އެ މައްސަލާގަ ޓުވީޓް ކުރި ސަބަބެއްކަމަށް ޑޮކްޓަރ އިޔާޒް ވިދާޅުވީ، އެކަމަކީ އިސްލާމީ ޝަރީއަތުގަ އެއްވެސް މިންވަރަކަށް ނެތް މައްސަލައެއްގެ ގޮތުގަ އާއްމުންނަށް ވިސްނޭ ގޮތަށް ބައެއް ފަރާތްތަކުން ދޮގު މައުލޫމާތު ފަތުރަމުން ދާތީ، އިސްލާމީ ޢިލްމަކަށް ނިސްބަތްވާ މީހެއްގެ ހައިސިއްޔަތުން ޢިލްމީ އަމާނާތަށް ރައްކާތެރިވުމުގެ ގޮތުން އިސްލާމް ދީނުގައި އެކަމުގެ އަސްލެއް އޮތް ކަމަކީ ދެކޮޅު ނުހެދޭނެ މިންވަރަށް ހުއްޖަތް ހުރި މައްސަލައަކަށްވާތީ އެކަން ބަޔާން ކޮށްދިނުމަށްކަމަށް. ދެން އަޅުގަނޑުމެން މި ގެނެސްދިނީ ޑޮކްޓަރ އިޔާޒާ މެދުގަ އެމްއެންޔޫއިން ފިޔަވަޅުތަކެއް އަޅާފަވާތީ ކަމާ ގުޅިގެން އަދާލަތު ޕާޓީންނާ އަދި ޝޭހް އިމްރާން އަބްދުﷲ، ހޯމް މިނިސްޓަރ އިމްރާން އަބްދުﷲ މިވަނީ ހިތްހަމަނުޖެހުން ފާޅުކުރައްވާފަ. ދެން އެންމެ ފުރަތަމަ ކަމެއްގަ މި ސިދާފް ކިހިނެއްތޯ މިކަމުގަ މި ދެކެނީ؟ މިސާލަކަށް އެމްއެންޔޫގެ ފަރާތުން ޑޮކްޓަރ އިޔާޒާ މެދު މި ދެވަނަ ފަހަރު ފިޔަވަޅު އެޅި، އެންމެ ފުރަތަމަ ފިޔަވަޅު އަޅާފަ މި ވަނީ ގައިދުރުކޮށް ނަމާދު ކުރުމާ ދެކޮޅަށް އެބޭފުޅާ ދެއްކެވި ވާހަކަތަކަކާ، ސޯޝަލް މީޑިއާ ދެއްކެވި ވާހަކަތަކަކާ ގުޅިގެން. ދެން މިހާރު މި ހަމަ އެޅި ފިޔަވަޅުތަކުގެ ތެރޭގަ ވަޒީފާއިން ވަކިކުރުމެއް ހިމެނޭ. މި އެންމެ ރަނގަޅަށް އެޅުނު ފިޔަވަޅެއް ކަމަށް ފެނޭތޯ؟ އާދެ، އަސްލު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން މި ފިޔަވަޅަކީ ހަމަ ރަނގަޅު ފިޔަވަޅެއް. ސަބަބަކީ އިޔާޒަކީ މި ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވާސިޓީގެ ލެކްޗަރާއެއް ދެއްތޯ؟ މި ލެކްޗަރާއަކަށް ވެ ހުރެ މިސާލަކަށް ސިއްހީ މާހިރުންނާ އެހެނިހެން މިސާލަކަށް ބޮޑެތި ސިއްހީ ޖަމިއްޔާ ދެއްތޯ؟ މި ވޯލްޑް، ޑަބްލިއުއެޗްއޯ ވެސް ކަނޑައަޅާފަ މިއޮންނަނީ އަންހެނުން ހިތާނު ކުރުމަކީ ސިއްހީ ގޮތުން ވެސް އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް ރަނގަޅު ކަމެއް ނޫނޭ ދެއްތޯ؟ އެހެން ވެއްޖެ ކަމަށް ވަންޏާ، އަނެއް މި ދީނީ އިލްމުވެރިއެއްގެ ގޮތުގަ އޭނަގެ މިސާލަކަށް އެ ބޭފުޅާގެ ނަން އިނޭ. ދެން އެފަދަ ކަމެއް ނިންމުމުން މިސާލަކަށް އެ ބޭފުޅާ ކިޔަވައިދެމުން ދާ މިހާރު ބައިވަރު ދަރިވަރުންތަކަށް އެބަ ޔުނިވާސިޓީގަސް އެބަ ކިޔަވާ. އެހެންވީމަ އަޅުގަނޑުމެން މިސާލަކަށް ގަބޫލު ކުރަންޖެހޭ ދެއްތޯ ސައްހަ ނޫން، އަނެއް މި ނޫނީ ހިޔާލު ތަފާތުވުންތަކެއް ނޫނީ، އަނެއް އެއާ މެދުގަ ވަހުޝީ ކަންކަންތަކެއް މިސާލަކަށް އުފެދިގެން ދާނެ، އަނެއް މި ގޮތްގޮތަކަށް އޭނަ ވާހަކަ ދެއްކި ދާނެ ކަމަށް. މިސާލަކަށް މިކަހަލަ ކަމަކު ޑަބްލިއުއެޗްއޯގަ މިސާލަކަށް އެހާ މި ގާނޫނު މި ޑަބްލިއުއެޗްއޯ ވެސް ބުނާ ގޮތުން މި ކަމަކީ ވަރަށް އަނެއް މި ސިއްހީ ގޮތުން އަންހެން ކުދިންނަށް، އަންހެނުންނަށް ހުރި ވަރަށް އަނެއް ގެއްލުން ހުރި ކަމަކަށް ވާއިރުގަ މިސާލަކަށް ދީނީ އިލްމުވެރިޔަކަށް ސިއްހީ އިސްލާމް ދީނަކު ނޯންނާނެކަން އަޅުގަނޑަށް އެނގެނީ އެއްވެސް އިންސާނަކަށް ގެއްލުމެއް ލިބޭ ފަދަ ގޮތްގޮތަކަށެއް އަނެއް މި ކަންކަން ކުރުމެއް. ދެން މި ހަމަ ލެކްޗަރާގެ ހައިސިއްޔަތުން މި ސިދާފް މި ފާހަގަކުރަނީ މިސާލަކަށް އޭގެ ސަބަބުން ގެއްލުންތަކެއް ކުދިންނަށް ވެސް ލިބިދާނެ. ދެން ނުޒޫ ކިހިނެއްތޯ މިކަމަށް ދެކެނީ؟ މިސާލަކަށް އެމްއެންޔޫގެ ލެކްޗަރާއަކާ މެދު އަދި ޑޮކްޓަރ އިޔާޒާ މެދު މި ފިޔަވަޅު އެޅިގެން ދިޔައީ. އިޔާޒް ފާހަގަކުރައްވާފަ ހުރީ، އަނެއް، ފުރަތަމަ ކަމަކަށް އިޔާޒަކީ ދީނީ އިލްމުވެރިއެއް. ދީނީ އިލްމުވެރިންގެ މެދުގަ އެބަ ހުރޭ ހިޔާލު ތަފާތުވުންތަކެއް. ޑޮކްޓަރ އިޔާޒް އޭގެ ތެރެއިން ފާހަގަކުރައްވާފަ ހުރީ، މިކަމުން ލިބޭ ފައިދާތައް ކަމަށް ހެދިފަ ހުރި ދިރާސާތަކެއް ކަމަށް ހިއްސާ ކުރައްވާފަ ހުރީ. ދެން އެއީ އެބޭފުޅާގެ ރައުޔެއް ނުވެދާނެ، އެކަމަކު އެއީ ބައެއް ދީނީ އިލްމުވެރިންގެ ރައުޔު. ދެން އޮތް ކަމަކީ އަދާލަތު ޕާޓީގެ ބަޔާނުގައި އެބައިން ފާހަގަކޮށްފަ، އަނެއް، ޑޮކްޓަރ އިޔާޒް އެކަން ހިއްސާ ކުރެއްވި ނަމަވެސް، ދީނީ އިލްމުވެރިންނަކީ މި ގޮތްގޮތަށް ތިބޭ ބައެއްކަމުން އެ ރައުޔު ހާމަ ކުރެއްވި ނަމަވެސް، އެ ބޭފުޅާގެ އަމިއްލަ އޮޕީނިއަންއަކަށް ނުވާނެޔޭ އެ ކަމެއް. އެއީ ދީނުގަ އޮންނަ ގޮތް ބަޔާން ކުރުމޭ، ދީނީ އިލްމުވެރިންގެ މެދުގަ ހުރި ހިލާފްތައް ބަޔާން ކުރުމޭ. ދެން އޮތް ކަމަކީ، ޑޮކްޓަރ އިޔާޒް އެބައޮތް މިކަމަށް މާފަށް އެދި ވަޑައިގެންފަ، އެކަހަލަ ތިމަންނަ ދެއްކެވީ އެކަހަލަ ވާހަކަފުޅެއް ނަމަ، އެގޮތަށް ދޭހަވާނަމަ، އެކަމަށް މާފްކޮށްދެއްވާށޭ، އެގޮތަކަށް ނޫނޭ ދެއްކެވީކީ، ތިމަންނަ އެކަމަށް ތާއީދުކޮށް ވާހަކައެއް ނުދައްކަމޭ، އެކަމަށް ތިމަންނަ އެކަން އޮތްގޮތް ބަޔާންކޮށްދިނީއޭ، ދީނުގަ މިގޮތް ގޮތަށް ހުރީމަ ބަޔާންކޮށްދިނީއޭ. ނުޒޫ، އަޅުގަނޑު އިތުރަށް އެއްޗެއް ބުނެލާނަން. މިސާލަކަށް އަނެއް އޭނަ މާފަށް އެދުނު. އަޅުގަނޑުމެން މިސާލަކަށް ގަބޫލުކުރަން އޭނަ މާފަށް އެދިފަ އެކަން ރަނގަޅު ގޮތުގަ މިސާލަކަށް އެދުނު ކަމަށް. ދެން އެކަމަކު ވެސް މިސާލަކަށް އިޔާޒްގެ ތަންކޮޅެއް މި މައްސަލައިން ތަންކޮޅެއް ދުރަށް ޖެހިލާނަން. މިސާލަކަށް މި ދީނީ އިލްމުވެރިޔަކަށް ހުރެ މިސާލަކަށް އަނެއް ސިޔާސީ ކަންކަން، މިސާލަކަށް ދީނީ ކަންކަމާ ސިޔާސީ ކަންކަމާ އަދި މި ދޭއްޗެއް. އެކަމަކު އަސްލު އެކައްޗެއްގެ ގޮތުގަ ހިނގަން ޖެހޭ އެއްޗެއް. އެކަމަކު މި އޮންނަނީ މި ރާއްޖޭގަ މި އޮންނަ ގޮތަކީ ގާތްގަނޑަކަށް ހަމަ ދެ ކަމެއްގެ ގޮތުގަ މީތި މި އޮންނަނީ. އޮންނަނީ މިސާލަކަށް އެކަންކަން ނޭނގެ. މިސާލަކަށް ސިޔާސީ ދާއިރާ ހިނގާ ރަނގަޅު މި ގޮތް ރަނގަޅަށް ނޭނގެ. އެބަ އޭނަ ސިޔާސީ ދާއިރާ ހިނގާ ގޮތް ރަނގަޅަށް ނޭނގުމެއް ނޫން. ތިކަމަށް އެޑްކޮށްލާނަން، އަޅުގަނޑަށް އެޑްކޮށްލާނަން. ސިޔާސީ މީހުން ދީން މި ބޭނުންކުރަނީ ހަތިޔާރެއްގެ ގޮތުގަ. ވޯޓު ހޯދަންވީމަ ދީނަށް. އެކަމަކު ވެރިކަމަށް އައިމަ ދީންމަތިން ހަނދާން ނެތޭ. އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ ދީން މި ބޭނުން ކުރަނީ. އެބޭފުޅާ މިސާލަކަށް އެބަ އެކަމުގެ ރަނގަޅު އިލްމު ނެތި އެކަމާ ބެހޭ ގޮތުން އެކަމުގެ އަނެއް މި ރަނގަޅު ވާނުވާ ނޭނގެ އެބަ އެބޭފުޅާގެ ބަސް ބުނޭ. ރަނގަޅު ވާނުވާ އެނގުމެއް ނޫން. މި ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތުން ސަރުކާރު ހިނގަނީ ގޯސްކޮށް ކަމަށް ވާނަމަ، އެމީހަކު ބޭނުންވާ ހިޔާލެއް ފާޅު ކުރުމުގެ ހައްގު ލިބިގެންވޭ ގާނޫނު އަސާސީ. ގާނޫނު އަސާސީން އެ ހައްގު ލިބިގެން ވާއިރު އެބަ ޖެހޭ ދެއްތޯ އެކަމުގެ ވާނުވާ ބަލާފަ އެކަމުގެ ހައްގު. އަދި ކޮންމެ މީހަކަށް އަޅުގަނޑަށް ވެސް މިއަދު ޕޯސްޓެއް ފޭސްބުކްގަ ޓުވިޓާގަ ނޫނީ ކޮންމެސް ތަނެއްގަ ޖަހާލެވިދާނެ. އަޅުގަނޑަށް ވެސް ފެންނަނީ މިހެން މިހެންނޭ، މިހެން މިހެންނޭ. އެމީހަކު ދެކޭގޮތް ހިއްސާ ކުރުމަކީ އެމީހަކަށް ލިބިގެންވާ ބާރެއް. އާދެ، މިހާރު އާދެ، އާދެ، އެގޮތަށް. އެކަމުގަ އެބޭފުޅާ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެބޭފުޅާއަކީ ވަރަށް މަތީ ތައުލީމް ހާސިލް ކުރައްވައިގެން ހުރި ބޭފުޅެއް. އަޅުގަނޑުމެންނަށްވުރެ މާ ދުނިޔެ އެނގިވަޑައިގަންނަވާ ބޭފުޅެއް. އެހެންވީމަ އެބޭފުޅާ ހަމަ ތާކު ހުރެފަ ވާހަކައެއް ނުދައްކާނެ ކަންނޭ، ވަރަށް ދުރު ވިސްނޭ ބޭފުޅެއް. އެބޭފުޅާ މިސާލަކަށް އެހެން ދެންނެވުމަކުން، މިސާލަކަށް އަޅުގަނޑުމެންނަށް ވެސް ޖެހިދާނެ ދެއްތޯ. އެކަމަކު އެ ވާނުވާ އެބަ ބަލަންޖެހޭ. މިސާލަކަށް އަޅުގަނޑަށް ކިޔާދެއްވާ ކޮން ޕޯސްޓެއްގަތޯ ކޮން ކަމެއްގަތޯ އެބޭފުޅާ ވާނުވާ އެބޭފުޅާ އެތައް ކަމެއްގަ އެބަހުރި ދެއްތޯ. އެތައް ކަމެއްގައޭ ބުނީމަ އެކަން. އެކަންކަން އަޅުގަނޑުމެންނަށް މިސާލަކަށް ކޮންމެ ގޮތެއް އިޔާޒްގެ ޕޯސްޓްތައް ބަލާލީމަ، ޓުވިޓާ ކުރައްވާ ޓުވީޓްތައް ބަލާލީމަ އިނގޭނެ މަޖިލީހުގަ ދެން މި އެ ވާހަކަތައް ދައްކަން. މިސާލަކަށް އަޅުގަނޑުމެން އިޔާޒްގެ އަބުރަށް އަރައިގަނެ އެކަންކަމެއް އަޅުގަނޑުމެން މީ އެއްވެސް ވަރަކަށް ތާއީދެއް ނުކުރަން. އެކަމަކު މިސާލަކަށް އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ އެބަ ޖެހިޔޭ ބަލަން އެ ކަންކަމަކީ. މިސާލަކަށް އޭނަ އެއްޗެއް ބުނުމުގަ އަޅުގަނޑު ވެސް، ހުދު އަޅުގަނޑު ވެސް އެބަ ބަލަން ޖެހޭ މިކަން ކުރުމުގެ ކުރިން އެކަމަކީ ކޮބާތޯ، އެކަންކަން އެއީ ކިހިނެއް ހިނގާ ކަމެއްތޯ، އަދި އެކަންކަމުގެ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ. އެ ގާނޫނު އަސާސީން އަޅުގަނޑަށް އެނގޭ ކޮންމެ ރައްޔިތަކަށް ހައްގު ލިބިގެން ވާކަން. އެކަމަކު ދީނީ އިލްމުވެރީގެ ހައިސިއްޔަތުން އޭނަ ބުނާ އެއްޗަކީ މިސާލަކަށް މުޅި ދިވެހިރާއްޖޭގެ މީހުން ބަލާނެ. މިސާލަކަށް އަޅުގަނޑު ބުނާ އެއްޗެއް މުޅި ދިވެހިރާއްޖެ ނުބަލަފާނެ. އެކަމަކު މިސާލަކަށް ދީނީ އެހާ މަޝްހޫރު ދީނީ އިލްމުވެރިއެއް ބުނާ އެއްޗެއް އެބަ ޖެހޭ ދެއްތޯ ބަލަން. މި ރާއްޖޭގަ އެބަ ތިބި ދީނީ އިލްމުވެރިންނޭ ކިޔައިގެން ހަމަ އެތާޖުގަ އަނެއް ދީނީ އިލްމުވެރިންގެ ނަމުގަ ހުރި ބަޔަކު ވެސް ދޯ. އެހެންވީމަ. ދެން ތި ވިދާޅުވަނީ ދީނީ އިލްމުވެރިން ވީމަ އަމިއްލަ ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތުން ބުނަންޖެހޭ ބުނުންތަކަށް ބުނެގެން ނުވާނެ ނޫންތޯ؟ އޭގެ އަޅުގަނޑަށް ހީވަނީ ސިދާފްގެ ޕޮއިންޓަކީ މިސާލަކަށް ދީނީ އިލްމުވެރިޔަކަށް ވިޔަސް އަދި އޭނައަކީ ސައިންޓިސްޓަކަށް ވިޔަސް ޑޮކްޓަރަކަށް ވިޔަސް މިސާލަކަށް އޭނަ އެ ފާޅުކުރާ ހިޔާލުން އަނެއް މީހަކަށް ގެއްލުމެއް މިސާލަކަށް ލިބޭ ކަމުގަ ވާނެ. ދެން އޮތީ މިސާލަކަށް ގާނޫނު އަސާސީ. ގާނޫނު އަސާސީގަ މި ބުނަނީ އިސްލާމް ދީނުގެ އުސޫލަކާ ހިލާފު ނުވާ ގޮތެއްގެ މަތީ މިސާލަކަށް ހިޔާލު ފާޅު ކުރެވިދާނެ. ދެން މިސާލަކަށް ޑޮކްޓަރ އިޔާޒް އެ ފާޅު ކުރެއްވި ހިޔާލަކީ އިސްލާމް ދީނުގެ އުސޫލު ތޯ ނޫންތޯ ދެން އެކަންކަން އެބޭފުޅުން ބައްލަވާފަ ކަންނޭނގެ އެ ފިޔަވަޅެއް އެ އެޅުއްވި. ދެން އެ ނޫނަސް ހަމަ ތި ނުޒޫ އެ ފާހަގަކުރާ ގޮތަށް މިސާލަކަށް ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން އޮންނާނެ. އެހެން ނަމަވެސް ހަމަ މި އެކަމަކު އަނެއް އަންހެނުން ހިތާނުކުރުމާ ބެހޭގޮތުން އިޔާޒް ދައްކަވާފަ ހުރި ވާހަކަފުޅުތަކަށް ބަލާއިރު، އެބޭފުޅާ ސީދާ ސީދަލަށް ބުނެފައެއް ނެތް ކަންނޭނގެ ހިތާނު ކުރަން ޖެހެޔެކޭ. އެބޭފުޅާ ބުނެފަ އޮތީ ދީނުގަ އެއީ ނެތްކަމެކޭ ބުނުމަކީ ދޮގެކޭ، ދީނުގަ އޮތްކަމެކޭ އެއީ މިހެން މިހެނޭ އެކަންކަން ހުރީ. ވީއިރު އެކަމުގަ ހިފާ ދަމާ ވަކި ބަޔަކު ވަކި މަގްސަދެއް ހާސިލް ކުރުމަށްޓަކާ އެ ކޮން މަގްސަދެއްތޯ؟ އަޅުގަނޑަށް އެ މަގްސަދު އަޅުގަނޑަށް ވަކި މި ގައުމުގެ މިހާރު ހާލަތަށް ބަލާއިރު ވަރަށް ގަދައަށް އެބަ ދެއްކެވޭ ދީނާ ހިލާފު ވާހަކަތަކެއް ވެސް. އެ ފިޔަވަޅުތަކެއް ނޭޅޭ. އެ ފިޔަވަޅުތައް ކީއްވެތޯ ނޭޅެންވީ؟ އެމްއެންޔޫގެ ދަރިވަރުން ވެސް އެބަތިބި އެކަހަލަ ވާހަކަތައް ދައްކާ، ދީނާ ސީދާ ކަނޑައެޅިގެން ހިލާފު ވާހަކަ ދައްކާ ދަރިވަރުން ވެސް އެބަތިބި. ޓުވިޓާ ބަލާލީމަ ފެންނާނެ. ކީއްވެގެންތޯ އެކަހަލަ ދަރިވަރުންނަށް ފިޔަވަޅު ނޭޅެންވީ؟ އެންމެ މިސާލަކަށް އަޅުގަނޑުމެން މީ ވަރަށް ކޮންޓްރަވާޝަލް މެޓާއެއް ދެއްތޯ މީގެ. ކޮންޓްރަވާޝަލް މެޓާއެއް ދީނަކީ، ދީނާ ދެކޮޅު ވާހަކަ ދެއްކުމަކީ ވެސް. އެއީ ދައްކާގެން ޖެހޭނެ ވާހަކައެއް ވެސް ނޫން. އެއީ ސީދާ ހަމަ ކަނޑައެޅިގެން ގާނޫނާ ހިލާފު ވާހަކައެއް. ނުޒޫ، މިސާލަކަށް އަޅުގަނޑު މި ދަންނަވަނީ ދީނުގަ އޮތްކަމެއް ނެތްކަމަކަށް ހެދުމަކީ އަސްލު ކުށެއް ރަނގަޅު. އެކަމަކު މައްސަލައަކީ މި ސިއްހީ ގޮތުން އަނެއް މި އަންހެނުން ހިތާނު ކުރުމަކީ އެވަރު ބޮޑު ގެއްލުމެއް ލިބިގެން ދާ، އަންހެނަކަށް އެވަރު ބޮޑު ގެއްލުމެއް ލިބިގެން ދާ ކަމެއް ވަންޏާ ހަމަ ގައިމުވެސް އަޅުގަނޑު ހިތަށް ސިއްހީ ގޮތުން އެވަރުގެ ބޮޑު ގެއްލުމެއް ހުރި ކަމެއް ހަމައެކަނި އިޔާޒެއް ނޫނޭ އިނގޭތޯ، ހަމައެކަނި އިޔާޒެއް ނޫނޭ. އަޅުގަނޑު އެކަމަށް ތާއީދު ކުރައްވަނީކީ ނޫން. އެކަމަކު ދީނީ އިލްމުވެރިން ދަންނަ ބޭކަލުން މީގެ ކުރިން ވެސް އެބަހުރި އެކަމާ ދީނުގަ އެބައޮތް އެކަން ކޮންމެވެސް ވަރަކަށް. ގެއްލުން ލިބެންޏާ ދީނުގަ ނޯންނާނެ ދެއްތޯ އަޅުގަނޑު. ދީނުގަ އޮތްކަމެއްގެ ވާހަކަ މި ދައްކަނީ. ދީނުގަ ނެތްކަމެއް އަމިއްލައަށް ހަދައިގެނެއް ނޫން އިނގޭތޯ މި ވާހަކަ އަދި އަޅުގަނޑު ދެން މި ވަރަށް ހޫނު ބަހުސެއް ދިޔަ ކަމުގަ ވީ ނަމަވެސް އަޅުގަނޑު މިއަދުގެ ދެވަނަ މައުޟޫއަކަށް ގޮސްލާނަން. ދެވަނަ މައުޟޫއެއްގެ ގޮތުގަ މިއޮތީ މީޑިއާތަކަށް ހަމަ އިލްތިމާސެއްކޮށް ފޮރިން މިނިސްޓްރީން މިވަނީ ބަޔާނެއް ނެރިފަ. މިކަމާ ގުޅޭ ގޮތުން ނިއުސްރޫމުން ތައްޔާރުކޮށްފަ ރިޕޯޓަކަށް ބަލާލަން. އެ މިނިސްޓްރީން ނެރުނު ބަޔާނެއްގަ ބުނީ، މިފަހަކަށް އައިސް ބޭރު ޤައުމުތަކުން ދިވެހިރާއްޖެއަށް ކަނޑައަޅާފަ ތިއްބަވާ ސަފީރުންނާ، ބޭރު ޤައުމުތަކުގެ ޑިޕްލޮމެޓިކް މިޝަންތަކާ، އެ މިޝަންތަކުގަ މަސައްކަތްކުރައްވާ ޑިޕްލޮމެޓުންގެ ކަރާމަތާ އަބުރަށް ނޭދެވޭ އަސަރު ކުރާ ގޮތަށް ހަގީގަތާ ޚިލާފު ހަބަރު ރާއްޖޭގެ ބައެއް ނޫސްތަކުގަ ތަކުރާރުކޮށް ޝާއިޢުކުރަމުން ދާކަން އެ މިނިސްޓްރީއަށް ފާހަގަކުރެވިފަވާކަމަށް. އެފަދަ ކަންތައްތަކަކީ ދިވެހިރާއްޖެއާ ބޭރުގެ ޤައުމުތަކާ އޮންނަ ޒަމާންވީ ގުޅުންތަކަށް ނޭދެވޭ އަސަރުކޮށް، ދިވެހިރާއްޖެއާއެކު ޒަމާންވީ އެކުވެރި ގުޅުންތައް އޮތް ޤައުމުތަކާ ދޭތެރޭ ދިވެހި ރައްޔިތުންގެ ހިތްތަކުގަ ނަފްރަތު އުފެދިގެން ހިނގާދާނެ ކަމެއްކަމުގަ މިނިސްޓްރީން ދެކޭ ކަމަށާ، އެ ލިޔުންތައް އަމާޒުވާ ޑިޕްލޮމެޓުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ހުރަސްއެޅި، އެ ޑިޕްލޮމެޓުންގެ ޒިންމާ އެންމެ ފުރިހަމައަށް އަދާކުރުމަށް ހުރަސްއެޅިގެން ހިނގާދާނެ ކަމެއްކަމުގަ ދެކޭ ކަމަށް ވެސް މިނިސްޓްރީގެ ބަޔާނުގަވޭ. މިނިސްޓްރީން މިހެން ބުނެފަވަނީ، އިންޑިއާ ހައި ކޮމިޝަނަރ ސަންޖޭ ސުދީރާ ހައި ކޮމިޝަންގެ ވެރިންގެ އަބުރު ގެއްލޭ ގޮތަށް އެކި ޕޯސްޓްތަކާ ނޫސްތަކުގަ ލިޔުންތައް ޝާއިޢުކުރާ ފަރާތްތަކުގެ މައްސަލަ ބަލާ ފިޔަވަޅު ނާޅާފިނަމަ ދެ ޤައުމުގެ ގުޅުމަށް ބުރޫ އަރާފާނެކަމުގެ އިންޒާރު އިންޑިއާގެ ހައި ކޮމިޝަނުން ދިނުމާއެކު. މިނިސްޓްރީން ބުނީ ދޭދޭ ޤައުމުތަކުގެ ދެމެދުގަ ޑިޕްލޮމެޓުން ބަދަލުކުރުމާ، އެ ޑިޕްލޮމެޓުންނަށް ލިބެންޖެހޭ ހިމާޔަތާ ރައްކާތެރިކަމާ ހާއްސަ އިމްތިޔާޒްތަކާ ގުޅޭގޮތުން ވަކި އުސޫލުތަކެއް ވިއެނާ ކޮންވެންޝަން އޮން ޑިޕްލޮމެޓިކް ރިލޭޝަންސް 1961ގަ ކަނޑައެޅިފަވާކަމަށް. އެގޮތުން ރިސީވިން ސްޓޭޓްގެ ހައިސިއްޔަތުން ރާއްޖެ ކަނޑައަޅާފަވާ ޑިޕްލޮމެޓުންނަށް ޑިޕްލޮމެޓިކް މިޝަންތަކާ ޑިޕްލޮމެޓުން ދިރިއުޅޭ ތަންތަނަށް ދޭންޖެހޭ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަކީ ދިވެހި ދައުލަތުގެ ޒިންމާއަކަށްވުމުން، އެކި އެކި ބައިނަލްއަޤްވާމީ މުއާހަދާތަކުން ކަނޑައަޅާފަވާ އުސޫލުތަކާ ހިލާފު ނުވާނެހެން، އަދި ދޭދޭ ޤައުމުތަކާއެކު އޮންނަ ގުޅުންތަކަށް ނޭދެވޭ އަސަރު ނުކުރާނެހެން ދިވެހިރާއްޖޭގެ މީޑިއާތަކުގެ މަސައްކަތްތައް ކުރިއަށް ގެންގޮސްދެއްވުމަށް އިލްތިމާސް ކުރާކަމަށް އެ ބަޔާނުގަ ބުނެފަވޭ. އިންޑިއާގެ ހައި ކޮމިޝަނުން ރާއްޖޭގެ ފޮރިން މިނިސްޓްރީއަށް މިދިޔަ ބްރާސްފަތި ދުވަހު ފޮނުވާފަވާ ސިޓީގަ ބުނީ، ސޯޝަލް މީޑިއާގެ އެކި ޕްލެޓްފޯމްތަކާ ނޫސްތަކުން އެ ހައި ކޮމިޝަނާ އެ މިޝަންގެ ހެޑް އަދި ޑިޕްލޮމެޓިކް މުވައްޒަފުންގެ އަބުރަށް ގެއްލުން ދެމުންދާކަން ސަރުކާރުގެ ސަމާލުކަމަށް ގެންނަ ކަމަށް. އަދި އެފަދަ ހަމަލާތައް ތަކުރާރު ވަމުންދާނަމަ، ހައި ކޮމިޝަންގެ މަސައްކަތްތަކަށް ބުރޫ އަރާފާނެ ކަމަށް ސިޓީގަ ބުނެފަވޭ. މީގެއިތުރުން ދެ ފަރާތަށް ވެސް ފައިދާވާ ގޮތަށް ޒަމާނުއްސުރެ އިންޑިއާއާ ރާއްޖެއާ ދެމެދު އޮތް ގުޅުމަށް އަސަރު ކޮށްފާނެ ކަމުގެ އިންޒާރު ވެސް އެ ސިޓީގަ ދީފަވޭ. އެހެންކަމުން ބޭރުގެ ޑިޕްލޮމެޓުންނަށް އެމީހުން ތިބޭ ޤައުމަކުން ރައްކާތެރިކަން ދޭން ޖެހޭނެ ކަމަށާ، އެ ޑިޕްލޮމެޓުންނަށް އެއްވެސް ގެއްލުމެއް ލިބިދާނެ ފަދަ ކަމަކުން ސަލާމަތްކުރުމަށް އެ ޤައުމެއްގެ ސަރުކާރުން ފިޔަވަޅު އަޅާ ދޭން ޖެހޭނެ ކަމަށް ވިއެނާ ކޮންވެންޝަން އޮން ޑިޕްލޮމެޓިކް ރިލޭޝަންސްގެ 29 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން އެފަދަ ފަރާތްތަކާމެދު ފިޔަވަޅު އަޅާ ދިނުމަށް ވަނީ އެދިފަ. ދެންމެ އަޅުގަނޑު މި ގެނެސްދިނީ ހަމަ އިންޑިއާގެ ފަރާތުން ކަންބޮޑުވުންތަކެއް ފާޅުކުރުމާ ގުޅިގެން ފޮރިން މިނިސްޓްރީ މިވަނީ ބަޔާނެއް ނެރި ނޫސްވެރިންނަށް ހަމަ އިލްތިމާސްތަކެއް ކޮށްފަ. ދެން މިކަމުގަ ކިހިނެއްބާ ނުޒޫ ދެކެނީ؟ މިސާލަކަށް އިންޑިއާގެ މި ކަންބޮޑުވުންތަކާ ގުޅިގެން ފޮރިން މިނިސްޓްރީން ބުނެފަ މިވަނީ އިންޑިއާގެ ޑިޕްލޮމެޓުން ގޮތުގަ ތިބޭ ބޭފުޅުންގެ އަބުރާ ބެހުމާ އަދި މި އެބަހުއްޓޭ ބައެއް ދޮގު ޚަބަރު ފެތުރުން ފަދަ ކަންތައްތައް ކޮށްފަ. ދެން މި ފޮރިން މިނިސްޓްރީއަށް ބުނެވިދާނެ ކަމެއްތޯ އަދި މި އިންޑިއާ މި ކަންބޮޑުވުމާ މެދު ކިހިނެއްތޯ ނުޒޫ ދެކެނީ؟ އިންޑިއާގެ ކަންބޮޑުވުމަކީ ހަމަ ރަނގަޅު ކަންބޮޑުވުމެއް ކަންނޭނގެ. އެއީ ބައެއް ނޫސްތަކުން، ރާއްޖޭގެ ބައެއް ނޫސްތަކުން އެބަހުރި ވަރަށް ޒާތީކޮށް އިންޑިއާގެ ޑިޕްލޮމެޓުންނާ ދޭތެރޭ ވަރަށް ހަބަރު ލިޔެފަ، މި ޒާތީ ހަބަރު ލިޔެ، އެގޮތަށް ވަރަށް މި މައުލޫމާތު ސައްހަ ނުކޮށް ލިޔެފަ ހުންނަ ހަބަރު. ދެން އެހެންވީމަ އެބޭފުޅުން ވެސް ހައްގެއް ކަންނޭނގެ އެ އަމިއްލަ އަބުރާ އިއްޒަތް ރައްކާތެރިކުރުމަކީ. ވީއިރު އެބޭފުޅުން ރާއްޖޭގެ އައިސް މި ތިބެނީ ފޮރިން މިނިސްޓްރީ، އެބޭފުޅުންނާ ގުޅުންހުރި ފަރާތަކީ ހަމަ ފޮރިން މިނިސްޓްރީއެއް ކަންނޭނގެ އެބޭފުޅުން ދަންނަވާނެ. އެއީ އެބޭފުޅުން އަނެއްކާ ނޫސްތަކަށް އަނެއްކާ ކޮށްފިއްޔާ އެ މައްސަލަ މާ ބޮޑުވެގެން ދާނެ ކަންނޭނގެ. އެހެންވީމަ، އިންޑިއާއިން ރާއްޖެއަށް މިހާ ގިނަ ކަންކަން އެހީތައް ވެދޭއިރުގަ، ރާއްޖޭގެ ބައެއް ނޫސްތަކުން ސިޔާސީ ގޮތުން ޖައްސާލައިގެން ޒާތީވެގެން މިގޮތަށް ހަބަރުތައް ނެރެ ކަންކަން ކުރުމަކީ މި ދެގައުމުގެ ގުޅުމަށް ވަރަށް ބޮޑަށް އަސަރު ކުރާނެ ކަމެއް. އަދި ރާއްޖެއަށް އިންޑިއާއިން ވަމުން އަންނަ އެހީތަކަށް އޭގެ ސަބަބުން ހުރަސް އެޅިދާނެ ފަދަ ކަމެއް ކަންނޭނގެ. އެހެންވީމަ ނޫސްވެރިން ވެސް އެބަ ޖެހޭ ކަންނޭނގެ ހަބަރުތައް ފެތުރުމުގަ މިއަށްވުރެ ބޮޑަށް ސަމާލުވާން. ކިހިނެއްބާ ސިދާފް ދެކެނީ މިކަމުގަ؟ މިސާލަކަށް މި ފޮރިން މިނިސްޓްރީގެ ސްޓޭންޑް ރަނގަޅުބާ؟ އަސްލު އަޅުގަނޑު ދެކޭ ގޮތުގަ މިސާލަކަށް ރާއްޖޭގަ އެބަ މިހާރު ނޫސްތަކެއް އެބަ ހުރި ދެއްތޯ؟ ހުންނަންޏާ މި ރާއްޖޭގަ އަނެއް މި އިންޑިއާއަކަށެއް ބުނެވިގެންނެއް ނުވާނެ ރާއްޖޭގަ ހުރި ނޫސްތަކަށް ފިޔަވަޅު އަޅާށެކޭ. ފިޔަވަޅު އަޅާށެކޭ ނޫން ކަންނޭނގެ ބުނެފަ ހުރީ. އެބޭފުޅުން އެއީ އަބުރާ ބެހޭ ވާހަކަތަކެއް އެބަހުއްޓޭ، ދޮގު ހަބަރުތަކެއް އެބަހުއްޓޭ. ފިޔަވަޅު އަޅާށޭ ދެއްތޯ އެ ބުނެވެނީ ނުސީދާ ގޮތެއްގަ ވީ ނަމަވެސް އެ ބުނެވެނީ ކޮންމެހެން ވެސް ހަމަ. އެކަމަކު ފިޔަވަޅު އަޅާށޭ ބުނި ނަމަވެސް، ދޮގު ހަބަރު ފެތުރުމަކީ ގާނޫނީ ކުށެއް ކަންނޭނގެ. އެ ޒިންމާ އަދާ ނުކުރާ ދޮގު ހަބަރެކޭ ތި ދަންނަ އެކަން ހުއްޓުވަން ވެސް ވާނެ. ނުޒޫ، ދޮގު ހަބަރެކޭ ތި ދަންނަ މިސާލަކަށް އިންޑިއާ ދެކޮޅަށް ދައްކައިފިޔާ މިވަގުތު މިހާރު މި ރާއްޖެ މިއޮތް މި ވަގުތު ކޮޅުގަ މިސާލަކަށް މި ބުނަނީ މި ދައުރު ކޮޅުގަ އަނެއް އިންޑިއާ ދެކޮޅަށް އެއްޗެއް ބުނެފަ އެ ވެދާނެ ދޮގު ހަބަރަކަށް. ހަމަ ވާނެ ދޮގު ހަބަރަކަށް. އެއާ ދެކޮޅަށް، ސަރުކާރާ ދެކޮޅަށް ވެސް، ސަރުކާރާ އިންޑިއާއާ ގުޅުވާފަ ބުނާ ކޮންމެ އެއްޗަކީ މި ވަގުތު ވާނެ ހަމަ ދޮގު ހަބަރަކަށް. އެއީ ދެކޮޅަށް ބުނާ އެއްޗެއް ކަމުގަ. އަނެއް މި އިންޑިއާ ހަމަ އަޅުގަނޑު މިސާލަކަށް އިންޑިއާއިން ހަމައެކަނި ކީއްވެ އަނެއް މި މޯލްޑިވްސް އަނެއް އެބަ ނޫސްވެރިންގެ މައްޗަށް އެބަ ހުރި ދެއްތޯ މި ކައުންސިލެއް އުފެދިފަ. ލައްބަ، އެތަންތަން އުފެދިފަ އެބަ ހުރި. އެހެން ވެއްޖެ ކަމުގަ ވަނީނަމަ އެތަންތަނުން ދެއްތޯ ރާއްޖޭގެ ހުރި ނޫސް ހަމަ އިންޑިއާ މަތިން ފުންމާލާފަކާ ނުބުނެވޭނެ ދެއްތޯ އަޅުގަނޑުމެން ނޫސްތަކަށް އަނެއް ފިޔަވަޅު އަޅާށެކޭ. މިސާލަކަށް އަނެއް މި ދެން ހަމައެކަނި އިންޑިއާއިން ކޮންހާ އެހީއެއްތަ؟ އިންޑިއާގަ މިސާލަކަށް ކޮވިޑު އަނެއް މި ބޮޑު ރާޅެއް އުފެދިގެން މި ދިޔައީ. އަނެއް ކޮވިޑުގަ އެތައް ބަޔަކު މަރުވެގެން މިދިޔަ ހަމަ ވަޅުލާނެ ތަނެއް ވެސް އިންޑިއާގަ އޮތީކީ ނޫން. ގާތްގަނޑަކަށް މި މުޅި ތާގަ މިނިމަސް އަނދާ ވަސް ދުވަނީ. އެހެން ވެއްޖެ ކަމުގަ ވަނީނަމަ މިސާލަކަށް އިންޑިއާގެ ރައްޔިތުންނަށް ވެކްސިން އެބަ ފޯރުކޮށްދޭން. އަޅުގަނޑު ޝުކުރުވެރިވަން ދިވެހިރާއްޖެ އިންޑިއާއިން ވެސް ފޯރުކޮށްދިނީތީ. އެކަމު އިންޑިއާއަށް ވެސް އެބަ ޖެހޭ އިންޑިއާގަ ތިބި ހަމަ އިންސާނުން އެމީހުން އެމީހުން އަމިއްލަ ގައުމުގެ މީހުން ދޯ. އެހެން ވެއްޖެ ކަމު އެމީހުންނަށް އެބަ ޖެހޭ ދެއްތޯ ވެކްސިން ފޯރުކޮށްދޭ. އެހެންވެ އެމީހުން އަސްލު އިސްކަން ދޭންޖެހެނީ އަޅުގަނޑުމެންނަށް ވުރެ ބޮޑަށް. މިސާލަކަށް ދޭދޭ ގައުމެއްގަ އޮތް ގުޅުމަކަށް ވުރެ ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ އަމިއްލަ ގައުމުގަ ތިބި ރައްޔިތުންގެ ސިއްހަތާ އެ މީހުންގެ ފުރާނަ ރައްކާތެރި ކުރުމަށް ކަންނޭނގެ. މިސާލަކަށް އެއީ ކޮން ފައިދާއަކަށްތޯ؟ އެހެނެއް ނޫންތޯ މި ހެދީ؟ މިސާލަކަށް އިންޑިއާގެ ވަމަ ބޮޑު ވޭވެއް އައުމާ އެކުގަ ހަމަ ކޮވިޝީލްޑް ނިރުން އެކްސްޕޯޓް ހުއްޓާލާފަ އިންޑިއާ ދިވެހިރާއްޖެ އޭގެ ކުރިން، އޭގެ ކުރިން ހަމަ ދެވެން އޮތް ދޯ؟ އޭގެ ކުރިން ވެސް ވެކްސިން ކެމްޕޭން ހަމަ ހިންގަމުން އައީ. ވެކްސިން ކެމްޕޭން. އިންޑިއާގަ ވާގޮތަކީ އާބާދީ ވަރަށް ބޮޑު ގައުމެއް. އާބާދީގެ ބޮޑު ބައެއް އެބައުޅޭ ވެކްސިނާ ދެކޮޅު ހަދާ ބައެއް ވެސް. އަދި މި ވަރަށް ބޮޑަށް މި އެހާ ބޮޑަށް ކަންކަން ނޭނގޭ މީހުން އަވަށް އަވަށުގަ ވަކި ވަކިން ދިރިއުޅޭ މީހުން. ރާއްޖެ އޮންނަ ގޮތަކަށް ކޮންމެ އަވަށެއްގަ ކައުންސިލްތައް އުފެދިގެން ކައުންސިލްތައް އެލްޖީއޭ ރިޕޯޓްގަ އެކަހަލަ ގޮތަކަށް ނޫންކަންނޭނގެ މި އޮންނަނީ. އިންޑިއާގަ ވެއްޖެ، އިންޑިއާގަ ވެއްޖެ އާބާދީ ވަރަށް ބޮޑު. ސަރުކާރަށް ބާރު ނުފޯރުވޭ ކަންކަން ވެސް އެބަ ހުރޭ. އެހެންވީމަ އެ ގައުމުގަ ވެކްސިން ހުރިހާ ރައްޔިތުންނަށް ޖެހުން ވެފަ މި އޮންނަނީ ވަރަށް ބޮޑު ކަމަކަށް. އެގޮތަށް ބަލާ ކަމަށްވާނަމަ، އިންޑިއާއިން ރާއްޖެ އެކަންޏެއް ނޫން އެހީވެދީފަ ހުރީކީ ވެސް. ވަރަށް ގިނަ ގައުމުތަކަށް އެބަހުރޭ އެހީވެދީފަ. އެހެން އެހީވެދޭއިރު މިސާލަކަށް ރާއްޖޭގެ ހުރިހާ ކަމެއް ލޯނެއް ނެގިޔަސް ނަގަނީ އިންޑިއާއިން، ވެކްސިނެއް ގެނެސް ގެންނަނީ އިންޑިއާއިން، އަނެއް މި ދެން އިމާރާތެއް އެޅިޔަސް އަޅަނީ އިންޑިއާއިން، ތަނެއް ސާފު. އެކަހަލަ ކަންކަން އިންޑިއާއިން ކޮށްދިނުމަކީ އަޅުގަނޑުމެން ޝުކުރުވެރިވާން ޖެހޭ ކަމެއް. ޝުކުރުވެރިވާން. ޝުކުރުވެރި ނުވާތީ ކަންނޭނގެ ތި ވާހަކަ ތި ދައްކަނީ. އަޅުގަނޑު މި ދަންނަ އެހެން ހަމައެކަނި ޝުކުރުވެރިވުމަކީ މިސާލަކަށް ބަލާނެ ކަމުގަ ވާނަމަ ނުޒޫ ސުވާލު ކޮށްލާނަމަ މިސާލަކަށް ޝުކުރުވެރިވާ ކަމަށް މިސާލަކަށް އިންޑިއާ ވަރަށް ބައިވަރު އެހީތަކެއް ދިނީ. ދެން ދީފަ ކަމުގަ މިސާލަކަށް ދިވެހި ރާއްޖޭގެ ނޫސްވެރިންނާ ނޫނީ ހަމަ ހިޔާލު ފާޅު ކުރަން ހިޔާލު ފާޅު ނުކުރެވެންޏާ ކޮބާތޯ އޭގެ އުފަލަކީ؟ ހިޔާލު ފާޅު ކުރެވޭ. އެކަމަކު ހިޔާލު ފާޅު ކުރުމުގަ ވެސް އެ ލިމިޓެއް އޮންނަން ވާނެ ކަންނޭނގެ. ދޮގު ހަބަރު އެއީ ހިޔާލު ފާޅު ކުރުމުން ކަމަށް ނުބެލެވޭނެ. އެ ތިމާޔަށް އެ ކަމެއްގެ ހަގީގަތް އޮތީ ކިހިނެއްތޯ؟ އޭނަ ބުންޏޭ މިހެންނޭ، މީނަ ބުންޏޭ މިހެންނޭ، އެހެން ކިޔާފަ ހަބަރެއް ނުލިޔެވޭނެ. އިނގޭތޯ؟ ހަބަރެއް ލިޔާއިރު އޭގެ މަސްދަރު އެބަ ޖެހޭ ރަނގަޅަށް އެ ހަގީގަތް އޭގެ އޮތީ ކިހިނެއްތޯ ބަލާފަ. މިސާލަކަށް ރާއްޖޭގެ ސްޓޭޓަސްއަށް ބަލާފަ އެ ބޭފުޅުން އެބަ ހަބަރު ތައްޔާރު ކުރޭ. އަޅުގަނޑުމެން މިތާގަސް މި ތައްޔާރު ހަމަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން މައުލޫމާތު ނަގައިގެން ހަމަ އެގޮތަށް ދެއްތޯ؟ އެހެންވެ އެބޭފުޅުން ތައްޔާރު ކުރާނީ އެބޭފުޅުންގެ ފެންވަރުން އެބޭފުޅުންނަށް ލިބޭ މައުލޫމާތުތައް އެއްކޮށް. ފެންވަރުން މައުލޫމާތު ލިބުމަކީ އޭގެ ޒާތުގަ ހަމަ ލިބޭ މައުލޫމާތެއް ހިއްސާ ކުރަން ޖެހޭ ލިބޭ ހުރިހާ މައުލޫމާތެއް ނުކުރާނެ ދެއްތޯ؟ އެބޭފުޅުން ވެސް ކިހިނެއްތޯ އިނގެނީ ލިބޭ ހުރިހާ މައުލޫމާތެއް؟ މިހާތަނަށް ހިއްސާކޮށްފަ ހުރި މައުލޫމާތުތަކުގެ ތެރެއިން ވަރަށް ގިނައިން އެބަހުރި ދޮގުކޮށްފަ. ސަރުކާރުން ވެސް އެ ހަބަރުތައް ދޮގުކޮށްފަ ހުރޭ. ބައިވަރު ސަރުކާރަށް ދޮގު ކުރެވޭނެ ދެއްތޯ ކޮންމެ ހަބަރެއް ވެސް. އަޅުގަނޑު މިސާލަކަށް މިތާ ސަރުކާރާ ދެކޮޅަށް ދަންނަވާ އެއްޗަކުން ސަރުކާރުން އަނެއްދުވަހު ނޫސް ބަޔާނެއް ނެރެފަ ދެންނެވިދާނެ އަޅުގަނޑު މިދެންނެވީ ދޮގެކޭ. އެކަމު މިސާލަކަށް އެބޭފުޅުންނަސް އިނގިލައްވާނެ ދޯ އެއީ ތެދެއްކަން. ތެދެއްކަން އެނގުނަކަސް ހަމަ ވާނީ ހަމަ އެއްތާ ރައްޔިތުން ގަބޫލު ކުރާނެ. މިސާލަކަށް ބަޔަކު ގަބޫލު ކުރާނެ ދޯ ސަރުކާރަށް އެ ހެދީ މިސާލަކަށް ތެދެކޭ ދޯ. މިހާރު ސަރުކާރަށް އަޅުގަނޑު ދެކޮޅަށް އެއްޗެއް ބުނެވިދާނެ މިތާގަ. ދެން އަނެއް ތި ދޮގެކޭ ބުނީމަ މި ހަނިމާދޫ ކޭސްގަ ވެސް އަޅުގަނޑު ހަނދާންވާ ގޮތުން ހަނިމާދޫގަ މިހާރު އެއާޕޯޓު އަޅަން ބޮޑުކުރަން އުޅޭ ހިސާބުގަ ވަރަށް ގަދަޔަށް ވާހަކަ ދެކެވުނު. މި އެއާޕޯޓު އެތަން ކޮންޓްރެކްޓް ހަވާލުކުރީ އިންޑިއާޔަށޭ، އެއީ އިންޑިއާޔަށް ސިފައިން އެތާ އުޅެންދޭ އެކަހަލަ ގޮތަކަށް ވާހަކަ ފެތުރިގެންދޭ. އެކަމަ ހަގީގަތް އެއްގޮތަށް ބަލާއިރު ކިހިނެއްތޯ މިއޮތީ؟ އެތަން ހަދަން މި ދޫކޮށް ނެގި ލޯނަކީ އިންޑިއާގެ އެގްޒިމް ބޭންކުން ނެގި ލޯނެއް. އެ ލޯނުގެ ޝަރުތެއްގެ ގޮތުގަ އެބަ އޮވޭ އިންޑިއާއިން ހަދަން ޖެހެނީ. އެގްޒިމް ބޭންކްތަކުން ނަގާ ލޯންތަކުގެ ޝަރުތުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެ ގައުމަކުންނޭ ހަދަން ވާނީ. މިހާރު އެކަމަކު ވާހަކަ އޮޅިގެން މި ދިޔައީ ކިހިނެއްތޯ؟ މިހާރު ހަމަ ފެންތައްޓެއް ބޯލިޔަސް މިނިސްޓަރ ފައްޔާޒް ވިދާޅުވާ ގޮތަށް އިންޑިއާޔާ ތި ގުޅުވަނީ. އެކަހަލަ ހާލަތުތަކަށް ސިޔާސީ މަންފާއެއް ހޯދަން މިކަންކަން ވަރަށް ބޮޑަށް އަނބުރާލެވިގެން އިންޑިއާގެ ނަން ވެސް އަޅުގަނޑު މިހާރު މިދަންނަވާ އެއްޗަކީ އިންޑިއާ މި ހަނިމާދޫ ކޭސްގަ އަނެއް އަޅުގަނޑަށް ވެސް މައްޗަށް ފެންނާނެ ދައްކާ ފެންނަ ދަޅައެއް ދެއްތޯ؟ އަނެއް މެނިފެސްޓޯ ހިފަން ކޮންމެ ސަރުކާރަކު އަނެއް މި ކޮންމެ ބަޔަކުސް ނިކުންނާނެ އިންތިހާބާ ގާތްވަނިކޮށް އަނެއް މި މެނިފެސްޓޯތައް ހިފަން ބަހަން ރައްޔިތުންނަށް. ބަހާއިރުގަ އޭގަ އޮންނާނެ ލައްކަ ކަންތައް، ލައްކަ ވައުދު އޮންނާނެ. އެކަމަކު އޭގަ ވެރިކަން ނިމިގެންދާއިރު ފުދިގެންދަނީ ކިތައް ވައުދުތޯ ގުނާލާއިރު އަތުން ގުނާލެވޭހާ މަދު ވައުދެއް އަނެއް ފުދިގެންދާނެ ގިނަ ފަހަރަށް. އެހާމެ މަދު ވައުދުތަކެއް މި ދަންނަވަނީ. މިސާލަކަށް އެހެން ވެއްޖެ ކަމަށް އަޅުގަނޑުމެންނަސް އެއްބަސްވުމެއް ތައްޔާރު ކުރެވިދާނޭ އަނެއް މައްޗަށް ކަރުދާސް ގަނޑަކަށް އަނެއް ކަޅާ ހުދުން ލިޔެފަ. އެހެން ލިޔެފަ އަނެއް މި އެއްބަސްވުން ތައްޔާރު ކުރެވުނަސް އެބޭފުޅުންނަށް މިސާލަކަށް ދެން އިންޑިއާއާ ސަރުކާރާ ދޭތެރޭގަ އެ ނެގޯޝިއޭޝަންއަކީ ކޮބާކަން ވެސް އިނގެނީކީ ނޫން. މިސާލަކަށް މި އަޅުގަނޑުމެންނަށް މިހާރު ދޯނިޔާ ފްލައިޓް އޮޕަރޭޓް ކުރަން ތިބެނީ ހަމައެކަނި އެތާގަ އަނެއް މި އިންޑިއާ ސިފައިން. އެހެންވެއްޖެކަމަކު ރާއްޖޭގެ ސިފައިން އޮޕަރޭޓް ކުރަންވީ ނޫންތޯ އޭތި؟ މިސާލަކަށް އެ އޮޕަރޭޓް ކުރާނެ ހިތްވަރު ރާއްޖޭގެ ސިފައިން އަތުގަ ނެތް. މިނިސްޓަރ މާރިޔާ އަނެއް މި ނޮވެމްބަރު 3ގެ ހަގީގީ ބަތަލުންނަކީ، އަނެއް މި ނޮވެމްބަރު 3ގެ ހަގީގީ ބަތަލުންނަކީ އިންޑިއާ ސިފައިން ކަމަށް ބުނެވިގެން ދިޔަ. އެހެން އިންޑިއާ ސިފައިން ނޫންތޯ ރާއްޖެ ސަލާމަތް ކުރުމަށް ރާއްޖެ ސަލާމަތް ކުރުމަށް އެބޭފުޅުން އައި ކޮން އިރަކުތަ؟ ހަމައެކަނި އެބޭފުޅުން ރާއްޖެ ސަލާމަތް ކުރަން އަޔަސް އެބޭފުޅުންނަށް ވީއެއްޗަކީ ރަހީނުކޮށްގެން ގެންދިޔަ މީހުން އެކަނި ރާއްޖެ އަނބުރާ އޭރު މިތާގަ ވާނެ އެއްޗެއް ވެ ނިމި ޝަހީދު އެކަމަކު އިންޑިއާގެ ދައުރުގަސް އެބައޮތެއް ނޫންތޯ އެ ރަހީނުކޮށްގެން ގެންދިޔަ ވެސް ގިނަ ބަޔަކު ވަނީ ސަލާމަތް ކުރެފަ. އެހެންމަ އަޅުގަނޑު އެއްވެސް ހާލެއްގަ ނޮވެމްބަރު 3ގެ ބަތަލުންނަށް ބަދުބަހެއް ބުނާކަށް ނޫން. އެކަމު އޭގެ އިންޑިއާގެ ދައުރުވެސް އެބައޮތްކަންނޭ. އޭރު ރާއްޖެ ވަރަށް، އިންޑިއާގެ ދައުރަކަށް ރާއްޖޭގެ ސިފައިން ވަރަށް ބޮޑަށް ބަލިވެފަ ތިބި ހާލެއްގަ އިންޑިއާ ސިފައިން ރާއްޖެ އެހީތެރިވެދިނީ. އަޅުގަނޑު ނުބުނަން އެ ބަތަލުން ރާއްޖެ ސަލާމަތް ކުރަން ހަނގުރާމަ ނުކުރޭ. ތި ދެންނެވީމަ ފާހަގަވެގެންދަނީ މިސާލަކަށް ރާއްޖޭގެ ބަތަލުން ކުރި މަސައްކަތަކީ އެއްވެސް މަސައްކަތަކަށް ނުވާ އެކަހަލަ ވާހަކަ ދައްކަ ތި ދެންނެވަނީ. ނޫންތޯ އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ އެ ހަނގުރާމަ އޮތީ އޭރު ހަމަ ފިނިވެގެން ގޮއްސޭ. އެ ހަނގުރާމަ ފިނިވެގެން ދިޔަނަމަވެސް ދިވެހިންގެ އެތައް ކުށެއް ނެތް ބަޔަކު ހިފައިގެން ބާޣީންތައް ދިޔައީ. ދިޔައިރު އެމީހުން ސަލާމަތް ކުރަން ދެއްތޯ؟ އޭރު ލުތުފީ އޮތީ ޝަހީދުވެފަ. ސޮރީ، ލުތުފީ ހުރީ ހައްޔަރު ކުރެވިފަ. އަނެއް ޝަހީދު ހުސެން އާދަމް އޮތީ ޝަހީދުވެ ނިމިފަ. ދެން އެ ހުރިހާ ޝަހީދުންގެ އަނެއް މި މިސާލަކަށް ކަންކަން ވެގެން ދިޔައިރު، މިސާލަކަށް އިންޑިއާ ސިފައިން އަދި އައީ ކޮންއިރަކު؟ 18 ގަޑިއިރަށް އަނެއް މި އެ ހަނގުރާމައެއް މިސާލަކަށް އެ ކުރެވުނު ޖިހާދު ކުރެވިގެން މަސެ ނޮވެމްބަރު 3ގެ ބާއްވާ މިސާލަކަށް އަޅުގަނޑުމެންނަށް ރައީސް ޔާމީން ވެރިކަމުގަ ދިމާވި ވޯޓާ ކްރައިސިސް. އެކަމުގަ އެންމެ ފުރަތަމަ އިންޑިއާއިން ނޫންތޯ ދިވެހި ރާއްޖެއަށް އައި ފެން ހިފައިގެން ބޮޑެތި މަނަވަރުތަކާ އެއްޗެހި. އާދެ، އެކަންކަން އަޅުގަނޑަށް ފާހަގަ ކޮށްލެވޭ. މިސާލަކަށް އިންޑިއާ ކޮށްދޭ އެކަމު މިހާރު މި ކުރާ ކަމަކީ، މިސާލަކަށް މިހާރު ކޮންމެ ތަނަކުން އެބަ ކޮންމެ ކަމެއް ކުރިޔަސް އެބަ އިންޑިއާ އެހެން ގައުމުތައް ނެތީތޯ؟ މިސާލަކަށް އަނެއް މި ހަމަ ދޭދޭ އެހެން ގައުމުތައް މިހުންނަނީ ދެއްތޯ؟ ރާއްޖެ ކައިރީގަ ހުރި ގިނަ ގައުމުތަކަށް ބަލާއިރު އެހާ މުއްސަނދި ގައުމެއް ނެތްކަންނޭ. އިންޑިއާއަކީ ފުދޭވަރަކަށް ރާއްޖެ ކައިރީގަ ހުރި ގައުމުތަކުގެ ތެރެއިން އެންމެ މުއްސަނދި އެއް ގައުމުކަން އަޅުގަނޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ. ގިނަ ރައްޔިތުން އެހެން ވެއްޖެ އެގޮތަށް ކީއްވެގެންތޯ ނުދެކޭ؟ އޭގެ މާނައަކީ ދެން ހުރިހާ ރައްޔިތުން އިންޑިއާއިން ކޮށްދޭ ކަންތައްތަކުގެ އަގު ވަޒަން ނުކުރާކަށް. މިހާރު އަގު ވަޒަން ނުކުރާކަށް، ބޭސް ފަރުވާއަށް ވެސް އިންޑިއާއަށް މި ދާން ޖެހެނީ. ޗުއްޓީއަށް ވެސް ގިނަ ދިވެހިން މިދަނީ އަގު ހެޔޮވީމަ އިންޑިއާއަށް. ވިޔަފާރި ކޮށްލަން ވިޔަސް އިންޑިއާއަށް. ކީއްވެތޯ؟ މި ހުރިހާ ކަންކަމެއް ވާއިރުގަ ކާއެއްޗެއް ކާލިޔަސް އިންޑިއާ އެއްޗެއް މި ކާންވަނީ. އިންޑިއާ މިސާލަކަށް ދިވެހި މިހާރު އަޅުގަނޑު އެގޮތަށް ދެންނެވި އަޅުގަނޑު މި ބުނަނީ މިސާލަކަށް ދިވެހި ޓީޗަރުން މި ވަރަށް ފަހުން ގުރުއާން ޓީޗަރުން ނެތިގެން އިންޑިއާއިން ގުރުއާން ޓީޗަރުން ގެން. އެކަމު އަޅުގަނޑު ހިތަށް އަރަނީ އޭގަ ގުރުއާން ފޮތުގަ ހުންނަނީ ދިވެހިންނޭ ލިޔެފަ. ގުރުއާން ފޮތުގަ ހުންނަނީ ދިވެހިންނެއް ނޫން. މިހާރު އެ ފޮތުގަ އޮންނާނެ ހަމަ ލިޔެފަ ދިވެހިން. މުގައްރަރުގަ ހުރި. މުގައްރަރު ވަރަށް ބޮޑަށް ބަދަލުވެފަ އޮތީ. އެ ފޮތުގަ އަޅުގަނޑު މިސާލަކަށް ސުވާލެއް ކޮށްލަފާނަން ސިދާފް ތި ވާހަކަ ގެނައި. މިސާލަކަށް އަރަބި ބަހަކުން ނޫންތޯ ގުރުއާން އޮންނާނެ. ގުރުއާން ހަމަ މިސާލަކަށް މި އިންޑިއާގެ ހަމަ ރަނގަޅު މަހުރަޖަށް ކިޔަވާ ޓީޗަރުންނަށް ކިޔަވާ ނުދެވޭނެތޯ ރާއްޖެ އައިސް؟ ރާއްޖެ އައިސް އެހެން ކިޔަވާ މިސާލަކަށް އެ ދަންނަވަނީ މިސާލަކަށް ނެތޭ. އަޅުގަނޑަށް ވެސް އިނގޭ ގޮތުގަ ބައިވަރު ޓީޗަރުން ހުންނާނެ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ރާއްޖޭގަ ޓީޗިން ދާއިރާއިން ނިކުންނަ މީހުންގެ އަދަދު ނިސްބަތުން ވަރަށް މަދު. މިއުޅެނީ އެހެން މާއްދާތަކަށް ވެސް ހަމަ ނުވެގެން ޓީޗަރުން. ވީއިރު ގުރުއާން އަދި އަރަބި މި މާއްދާތަކަކީ އަދި ވަރަށް މަދު ޓީޗަރުން ވަރަށް މަދު މާއްދާތަކެއް ކަންނޭނގެ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. އެއީ ގުރުއާން ކިޔަވާ ކިހާ ބައިވަރު ޓީޗަރުން އެބަ ތިބިތޯ މިހާރު؟ ކިހާ ބައިވަރު ޓީޗަރުން ތިބި ނަމަވެސް ރާއްޖެއަށް މި ގެނައީ ވެސް ބޭރުން 10 ޓީޗަރުން. ވީއިރު އަޅުގަނޑުމެންނަށް އޭތި އެކަމަކު އެ ޓީޗަރުން ނުލިބި ކުދިންނަށް ކިޔަވާ ނުދެވި ތިބުމުގެ ބަދަލުގަ އެ ލިބެން އޮތް އެންމެ ރަނގަޅު އޮޕްޝަންއަކުން އެކަންކަން ކުރިއަށް މި ގެންދަނީ އެޑިއުކޭޝަން މިނިސްޓްރީ. އެބޭފުޅުން މިސާލު އެހެން ކުރިއަށް ގެންދާ އިންޑިއާގެ މިސާލު ހަމައެކަނި ކީއްތޯ އިންޑިއާ އެބަ ހުންނެވި ދެއްތޯ ތި އަނެއް އިންޑިއާއިން ހަމައެކަނި ހޯދާ ފައިދާގެ ބަދަލުގަ މިސާލަކަށް އެހެން އަނެއް މި ޗައިނާ ނޫނީ ޗައިނާގަ ގުރުއާން ޓީޗަރުން ހޯދާ ވާހަކަތޯ ތި ވިދާޅުވީ؟ ނޫނޭ، ހަމަ އެހެން، އިންޑިއާއިން ގުރުއާން ޓީޗަރުން ހޯދީމަ ކަމަކުނުދޭ ކަމަށް ޗައިނާއިން ހޯދަން ރަނގަޅު އެހެންތޯ ތި ވިދާޅުވީ؟ ނޫނޭ، އަޅުގަނޑު މިދަންނަވަނީ ޓީޗަރުންގެ ވާހަކައެއް ނޫނޭ. މި ހުރިހާ މަޝްރޫއެއް ހިންގަން ހަމައެކަނި އިންޑިއާއަށޭ މިދަނީ. މިހާރު މީ ދޮގެކޭ އަޅުގަނޑު ދެންނެވޭކަށް މިހާރު މިސާލަކަށް ބަލާކަމުގަ ވާ ނަމަ މި ދިވެހި ރާއްޖެ ގެނައި މި މަތި މި ހެލިކޮޕްޓަރުތައް، އިންޑިއާގެ ހެލިކޮޕްޓަރުތައް ގެނައީ ރައީސް ޔާމީން ވެރިކަމުގަ. އިންޑިއާއިން ބައިވަރު އެހީތައް ވެފަ އެބަހުރި ރައީސް ނަޝީދު ވެރިކަމުގަ، ރައީސް މައުމޫން ވެރިކަމުގަ. އެހެންވީމަ ދުރާލާ ކުރިއްސުރެ އިންޑިއާ ދިވެހި ރާއްޖެ ގުޅުމެއް ނޯވޭތަ؟ ކުރިން ވެސް ގުޅުން އޮވޭ ދެއްތޯ؟ ވަރަށް ގާތް ގުޅުމެއް. އަޅުގަނޑު ގަބޫލު ކުރަން. އިންޑިއާގެ ހަމަ އަޅުގަނޑުމެން އަވަށްޓެރި، އެންމެ އަވަށްޓެރި ގައުމު. އެކަމަކު އަނެއް މި ދަންނަވާ ގޮތުގަ ވެއްޖާ، އަނެއް އެ އަވަށްޓެރިކަން މި އުޅެނީ ކޮލޮނައިޒަމް މި އެކަ ހިފާ ކަހަލަ އުސޫލެއް. ތިވާހަކަ ވިދާޅުވީމަ އަޅުގަނޑު އެއްޗެއް ފާހަގަކޮށްލަން ބޭނުން. މިސާލަކަށް ބަލާކަމުގަ އިންޑިއާ ޗައިނާ އިނގޭ. ޗައިނާ ކައިރީގަ ހުރި ހޮންކޮންގް، ޓިބެޓް ފަދަ ގައުމުތައް އިނގިރޭސިން ދޫކޮށްލާފަ ދިޔައިރު މިނިވަންކޮށްފަ ދިޔަ ގައުމުތައް. އެހެންނަމަވެސް ޗައިނާއިން އެތިބި އެ ގައުމުތައް ހިފާ. މިސާލަކަށް އިންޑިއާ ކައިރިން ހަމަ މިނިވަންކޮށްފަ ދިޔަ ގައުމު ސްރީލަންކާ، ދިވެހި ރާއްޖެ ކުދި ގައުމުތައް. އަދި މިނިވަންކަން މަތީ މި އޮންނަނީ ވަރަށް ރަތްޔޫބިލާ، ރަންޔޫބިލާ ހުރި އެއްޗެއް މި ފާހަގަކުރަނީ. ދެން އައްޑޫ ސިޓީގަ ވެސް މިހާރު މި ކުރިއަށްދަނީ ކޮންކަމެއްތޯ އެހެން ވެއްޖާ؟ އައްޑޫ ސިޓީގަ ކުރިއަށް މިހާރު އަނެއް މި އެ ކުރާ ކަމަކީ މިސާލަކަށް ރާއްޖޭގެ މިނިވަންކަމަށް ހުރަސްއެޅިގެން ދާނެ ކަންކަމެއް. އައްޑޫ ސިޓީ ވާހަކަ ފާހަގަކޮށްލީ މިސާލަކަށް އައްޑޫ ސިޓީގަ ފުލުހުންގެ މި ތަމްރީނު ކުރާނެ ތަނެއް މިސާލަކަށް އިންޑިއާއިން އަޅަނީ. ހަމަ އެގޮތަށް އައިޖީއެމްއެޗަކީ އިންދިރާ ގާންދީ މެމޯރިއަލް ހޮސްޕިޓަލެއް ނޫންތޯ؟ އިންޑިއާއިން އެޅި ތަނެއް ހަމަ. އެތާ ފަރުވާ އަޅުގަނޑު މި ދަންނަވަނީ، އާދެ، އަޅުގަނޑު މި ދަންނަވަނީ ތިބެ، އަނެއް މި އިންޑިއާ އެބަހުއްޓޭ ރާއްޖޭގަ ކަންކަން ކޮށްދީ. ތިބުނާ ގޮތުން ވެއްޖެއްޔާ، އަނެއް ރައީސް ޔާމީން ވެރިކަމުގަ ޗައިނާއިން ވަރަށް ގިނަ ބަޔަކު އައިސް ވަރަށް ގިނަ ތަންތާގަ އަޅުގަނޑުމެން ރަށުގަ އަދިވެސް އުޅޭ ކަންނޭނގެ ބައެއް ޗައިނާ މީހުން. ދެން އެ މީހުން ރާއްޖެ ހިފަންތޯ އެ އުޅެނީ؟ މަސައްކަތް ކުރަން އަންނަ މީހުން. މިލިޓްރީ އިން އައުމާ. އަދި ޗައިނާ ސިފައިން ވެސް ރާއްޖޭގަ އޭރު އުޅުނު ކަންނޭނގެ ކޮންމެސް ވަރަކަށް. އެކަމު އެމީހުން ހިފިތޯ؟ އެހެންވީމަ އިންޑިއާ މީހުން މި މައުޟޫޢު އަޅުގަނޑުމެން ހަމަ ވަރަށް މޫނުގަ ބަހުސް ކުރަން ޖެހޭ ނަމަވެސް ހަމަ މިއަދުގެ ފަހު މައުޟޫޢަށް ޖެހިލާނަން ވަގުތުވެސް ވަރަށް ކައިރިވުމާ އެކުގަ ފަހު މައުޟޫޢަކަށް މިއޮތީ ހަމަ އިންޓަރނެޓް އަގުހެޔޮ ކުރުމާ ގުޅިގެން އިންޓަރނެޓް ފޯރުކޮށްދޭ ދެ ކުންފުންޏަކުން މިވަނީ އެ ބޭފުޅުންގެ އިންޓަރނެޓްތަކަށް ބަދަލުތަކެއް ގެނެސް މިހާ ހިސާބަށް މިކަމާ ގުޅޭ ގޮތުން ނިއުސްރޫމް ތައްޔާރުކޮށްފައިވާ ދެ ރިޕޯޓެއް ތިބޭފުޅުންނަށް ގެނެސްދޭން. އުރީދޫ މޯލްޑިވްސްގެ ތަސައްވަރާ ސަރުކާރުގެ ނެޓު ހެޔޮކުރުމުގެ މަޝްރޫއަށް އެއްބާރުލުން ދިނުމުގެ ގޮތުން، އުރީދޫ ސުޕަނެޓް ފިކްސްޑް ބްރޯޑްބޭންޑް ޕްލޭންތަކަށް މިއަދު ވަނީ ބޮޑެތި ބަދަލުތަކެއް ގެނެސް އަޕްގްރޭޑް ކޮށްފަ. މި ބަދަލުތަކުގެ ދަށުން ހަތަރު އާ ޕްލޭންއަކާ 100%އާ ހަމައަށް އިތުރު ޑޭޓާ އަދި ރާއްޖޭގަ މުޅިން އަލަށް އުރީދޫއިން ތައާރަފްކުރި ޑޭޓާ ރޯލްއޯވާގެ ހިދުމަތް ސުޕަނެޓް ކަސްޓަމަރުންނަށް ވެސް ލިބިގެންދާނެ. މި ބަދަލުތަކާއެކު އުރީދޫ ސުޕަނެޓްގެ ހިދުމަތަކީ މިހާރު މާކެޓްގަ ހެޔޮ އަގުގަ އެންމެ ބޮޑެތި ޑޭޓާ އެލަވަންސްތައް ލިބޭ ފިކްސްޑް ބްރޯޑްބޭންޑް ޕްލޭންތައް. ޑޭޓާ އެލަވަންސް، ޑޭޓާ ރޯލްއޯވާ އަދި ހަލުވި ސްޕީޑްތަކުގެ އިތުރުން އުރީދޫ މޯލްޑިވްސްއިން ވަނީ ސުޕަނެޓް ކަސްޓަމަރުންނަށް ސުޕަނެޓް ވޮއިސްގެ ހިދުމަތާ އުރީދޫ ކްލަބް ޕްރިމިއާ ލޯޔަލް ޕްރޮގްރާމްގެ ހިދުމަތްވެސް އިއުލާންކޮށްފަ. ޑިޖިޓަލް ހިދުމަތްތައް ބޭނުންކުރަން ޖެހޭވަރު އިތުރު އާއްމު ދިރިއުޅުމުގެ ކަންކަމަށްވެސް އިންޓަރނެޓްގެ ހިދުމަތުގެ މުހިއްމުކަން މިއަދު ވަނީ ނުހަނު ބޮޑުތަނުން އިތުރުވެފަ. އަދުގެ މި ޑިޖިޓަލް ދުނިޔޭގަ ފުރިހަމަ އިންޓަރނެޓްގެ ހިދުމަތް ތަޖުރިބާކޮށް އޭގެ ފައިދާ ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށް ސަރުކާރުން ކުރަމުންދާ މަސައްކަތަށް އެއްބާރުލުން ދިނުމުގެ ގޮތުން އުރީދޫއިން ފިކްސްޑް ބްރޯޑްބޭންޑް ހިދުމަތް ސުޕަނެޓް ޕްލޭންތަކަށް މިއަދު ވަނީ ބޮޑެތި ބަދަލުތަކެއް ގެނެވިފަ. ސުޕަނެޓް ފިކްސްޑް ބްރޯޑްބޭންޑަށް މިގެނައި އަޕްގްރޭޑާއެކު އުރީދޫއިން ވަނީ ސަރުކާރުގެ ހުށަހެޅުންތަކަށް ބިނާކޮށް އާ ހަތަރު ޕްލޭނެއް ތައާރަފްކޮށްފަ. އެގޮތުން ޑޭޓާ ރޯލްއޯވާގެ 30 ޖީބީއަށް 2 އެމްބީޕީއެސް، 65 ޖީބީއަށް 5 އެމްބީޕީއެސް، 130 ޖީބީ 5 އެމްބީޕީއެސް، 210 ޖީބީއަށް 5 އެމްބީޕީއެސް. އަލަށް ނެރުނު ޕްލޭންތަކުގެ އިތުރުން ސުޕަނެޓްގެ ކުރީގެ ޕްލޭންތަކަށް ވެސް ވަނީ ބޮޑެތި ބަދަލުތަކެއް ގެނެސްފަ. މީގެ ތެރޭގަ 100%އާ ހަމައަށް ސުޕަނެޓްގެ ހުރިހާ ޕްލޭންތަކެއްގެ ޑޭޓާ އެލަވަންސްތައް ވަނީ އިތުރުކުރެވިފަ. މީގެ ސަބަބުން ޖީބީއެއް ވިއްކާ އަގު ތިރިވެ، ކަސްޓަމަރުންނަށް މި ޕްލޭންތައް މެދުވެރިކޮށް އިތުރު ހަރަދަކާ ނުލާ ކުރިއަށްވުރެ ގިނަ ކަންކަން ކުރެވިދާނެ. ސުޕަނެޓްގެ ހުރިހާ ޕްލޭންތަކަށާ އެޑްއޮންތަކަށް ޑާޓާ ރޯލް އޯވާގެ ހިދުމަތް ލިބިގެންދާނެ. ރާއްޖޭގައި މުޅިން އަލަށް އުރީދޫ ކަސްޓަމަރުންނަށް މަސް ނިމިގެންދާއިރު، ބޭނުން ނުކުރެވިހުރި ޑާޓާ ބޭކާރުނުވެ، އެއްވެސް ލިމިޓެއް ނެތި ދެން އަންނަ މަހު ޑާޓާ އެލަވަންސާއެކު ކަސްޓަމަރުންނަށް ބޭނުން ކުރެވޭނެ. ކަސްޓަމަރުންގެ އަގު ވަޒަންކުރުމަށްޓަކާ އުރީދޫ މޯލްޑިވްސްއިން ކުރިއަށް ގެންދާ އުރީދޫ ކްލަބް ޕްރިމިއާ ރިވާޑް ސްކީމްގެ ހިދުމަތްތައްވެސް ސުޕަނެޓް 35ން އެމްބީން ފެށިގެން މަތީ ޕްލޭންތައް ގެންގުޅުއްވާ ފަރާތްތަކަށް 1 ޖުލައިން ފެށިގެން ލިބިގެންދާނެ. މި ހިދުމަތްތަކާއެކު ރާއްޖެއާ ރާއްޖޭން ބޭރުގެ މަޤްބޫލް ބްރޭންޑްތަކާ ރެސްޓޯރެންޓް އަދި ކެފޭތަކުން ލިބޭ ހާއްސަ ޑިސްކައުންޓްތައް ލިބިގެންދާނެ. މީގެ އިތުރުން އުރީދޫ ކްލަބް ޕްރީމިއާ ލައުންޖަށް އެކްސެސްވެވި ހިތްގައިމު މާހައުލެއްގަ އެންމެ ފެންވަރު ރަނގަޅު ހިދުމަތް ލިބިގެންދާނެ. އުރީދޫއަށް ފިކްސްޑް ބްރޯޑްބޭންޑް ލައިސަންސް ލިބުނީއްސުރެވެސް ބްރޯޑްބޭންޑްގެ ހިދުމަތް ހެޔޮ ގޮތުގަ މާލެއާ ރާއްޖެތެރޭގެ އެކި ކަންކޮޅުތަކަށް ފޯރުކޮށްދިނުމަށްޓަކާވެސް އެތައް މަސައްކަތެއް އުރީދޫއިން ދަނީ ކުރަމުން. ރާއްޖޭގެ އާބާދީގެ 75%އަށް މިހާރު ސުޕަނެޓްގެ ހިދުމަތް ލިބޭއިރު، ހިދުމަތް އިތުރަށް ފުޅާކޮށް މުޅި ރާއްޖެ ކަވާކުރުމަށް އުރީދޫއިން ދަނީ މަސައްކަތް ކުރަމުން. ޑިޖިޓަލް ހިދުމަތްތައް މެދުވެރިކޮށް ރާއްޖޭގެ ރައްޔިތުންނަށް އިތުރު ފުރުސަތުތައް ފަހިކޮށްދީ، އިންޓަނެޓްގެ ހިދުމަތް ވީހާވެސް ގިނަ ބަޔަކަށް އެންމެ ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދިނުމަށް އުރީދޫ މޯލްޑިވްސްއިން އަބަދުވެސް މަސައްކަތް ކުރަމުންދާނެ ކަމުގެ ޔަގީންކަން ވެސް އެ ކުންފުނިން ވަނީ އަރުވާފަ. ޑިޖިޓަލް ހިދުމަތްތައް މެދުވެރިކޮށް ރާއްޖޭގެ ރައްޔިތުންނަށް އިތުރު ފުރުސަތުތައް ފަހިކޮށްދީ، އިންޓަނެޓްގެ ހިދުމަތް ވީހާވެސް ގިނަ ބަޔަކަށް އެންމެ ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދިނުމަށް އުރީދޫ މޯލްޑިވްސްއިން އަބަދުވެސް މަސައްކަތް ކުރަމުން ގެންދާނެ ކަމުގެ ޔަގީންކަން ވެސް އެ ކުންފުނިން ވަނީ އަރުވާފަ. ދިރާގުން މިއަހަރުގެ ރޯދަމަހާ ފިތުރު އީދަށް ހާއްސަކޮށްގެން ތައާރަފްކުރި ހާއްސަ ޑޭޓާ ބަންޑަލްތައް ކަސްޓަމަރުން އެކްޓިވޭޓް ކުރައްވައިގެން ލިބުނު ފައިސާގެ 10% މޯލްޑިވިއަން ތެލަސީމިއާ ސޮސައިޓީއަށް މިއަދު ހަދިޔާކޮށްފި. އެގޮތުން މިއަހަރުގެ މި ޑޭޓާ ބަންޑަލްތަކުން ލިބުނު 3,13,235 ރުފިޔާ ވަނީ މިއަދު ދިރާގު ހެޑް އޮފީހުގަ މޯލްޑިވިއަން ތެލަސީމިއާ ސޮސައިޓީއަށް ހަދިޔާކޮށްފަ. މޯލްޑިވިއަން ތެލަސީމިއާ ސޮސައިޓީގެ ޗެއާޕާސަން ޖީހާން ސަލީމް ވިދާޅުވި ގޮތުގަ، ދިރާގަކީ ކުންފުނިތަކުގެ ތެރެއިން ތެލަސީމިއާ ސޮސައިޓީއަށް އެންމެ ކުރިންސުރެވެސް ދެން އަޅުގަނޑުމެން މި ބަލާލީ އިންޓަރނެޓްގެ އަގަށް ހެޔޮ ބަދަލުތަކެއް ގެނައުމުގެ ނަމުގަ ސަރުކާރުން މި ވަނީ ހަމަ އިންޓަރނެޓް ހިދުމަތް ފޯރުކޮށްދޭ ދެ ކުންފުންޏާ ގުޅިގެން މަސައްކަތްތަކެއް ކޮށްފަ. އަދި އޭގެ ފުރަތަމަ ފޭސް މިހާރު ފެނިގެން ދާއިރުގަ ނުޒޫ ކިހިނެއްބާ ދެކެނީ މިކަމުގަ؟ މިސާލަކަށް ސަރުކާރުން މި ބުނަނީ އިންޓަރނެޓް އަގަށް ހެޔޮ ބަދަލުތަކެއް އައިއްސިއޭ، ތުރޮޓަލް ސްޕީޑް މިހާރު ރަނގަޅުވާނެ. މި ގެނަ ބަދަލަކީ އެންމެ ރަނގަޅު އެކަށީގެންވާ ބަދަލު ކަމަށް ފެނޭތޯ؟ މިހާތަނަށް އައިއިރު މި ގެނަ ބަދަލަކީ ވަރަށް ރަނގަޅު ބަދަލެއް ކަމަށް. އެކަމަކު އަދިވެސް އިތުރު ކަންކަން ހުންނާނެ. އެކަމަކު މިހާރަށް ބަލާފަ ވަރަށް ރަނގަޅު ބަދަލެއް ކަންނޭނގެ. އެއީ ކުރިން ވަރަށް ބޮޑު ހޭދައެއް އަޅުގަނޑުމެން ކުރިޔަސް ވަރަށް ބޮޑެތި ލުއިތަކެއް ދިންތަން މި ފެނިގެން ދިޔައީ ދެ އޮޕަރޭޓަރުންގެ ފަރާތުން ވެސް. ދެން އަނެއް މި ލޮކްޑައުން ދުވަސްވަރު ވެފަ ގިނަ ރަށްރަށުގަ ކޮވިޑް ހުންނާތީއާއެކީގަ ގޭގަ ހޭދަކުރާ ވަގުތުތަކަށް ވަރަށް ރަނގަޅު ބަދަލެއް ކަންނޭނގެ މި ހަގީގަތުގަ. މި ޖީބަށް ވެސް ވަރަށް ބޮޑު ލުޔެއް އަދި ބޭނުންކުރާ ހިދުމަތް ވެސް ވަރަށް ބޮޑަށް ރަނގަޅުވެގެން އައިތަން މި ފެންނަނީ މި ދެ ދުވަހު ވެސް. އަދި މިކަމުގަ ސިދާފް ކިހިނެއްބާ ދެކެނީ؟ މިސާލަކަށް މި ސަރުކާރުގެ މި ޕޮލިސީއާ އެކު އިންޓަރނެޓުގެ އަގަށް ހެޔޮ ބަދަލެއް ހަގީގަތުގަ އައިއްސިތޯ؟ އާދެ، މި އަސްލު އަގަށް ރަނގަޅު ބަދަލުތަކެއް ވެސް އައިއްސި. ދެން އެކަމަކު އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހެނީ މިސާލަކަށް އަނެއް މި ގެނަ ބަދަލަކީ ފައިބާ ބްރޯޑްބޭންޑް އަނެއް ބޭނުންކުރައްވާ ފަރާތްތަކަށް އެބޭފުޅުންނަށް ގެނަ އަދި މި ފޭސް ވަންގެ ގެނެސްދިން ބަދަލަކީ އެ ބަދަލު. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ މި ދެ އޮޕަރޭޓަރުން ވެސް މިހާރު އެ ބަދަލު ގެނެސްފާއިރު މިސާލަކަށް އެ ވައިފައި މިސާލަކަށް ނުލިބޭ، މިސާލަކަށް އަނެއް މި މޯބައިލް ބްރޯޑްބޭންޑްގެ ހިދުމަތްތައް ބޭނުންކުރައްވާ ފަރާތްތަކަށް ކިހިނެއްތޯ މިސާލަކަށް މި ދާ ދުވަސްތަކުގަ މިސާލަކަށް އެ ބޭފުޅުން މިހާރު ދެވަރު ވަނީ ދެއްތޯ މި މިސާލަކަށް އެއްބައި މީހުންނަށް ރަނގަޅު އަނެއްބައި މީހުންނަށް ގޯސް މި ވަނީ. މިސާލަކަށް ދެ އޮޕަރޭޓަރުންނަށް ބަލާއިރު ވެސް މި އަނެއް ދެ އޮޕަރޭޓަރުންގެ ވެސް އެބަ ހަމަ އަނެއް އެކަ ދެވަރުވެގެން އެބަ ދޭ. އެގޮތަށް އަނެއް މި އެކަ ދެ އޮޕަރޭޓަރުންގެ ވެސް އަނެއް އެއްޗެހި ހުންނަނީ އެކަ އެހާ މިބުނި މި ފައިބަ ބްރޯޑްބޭންޑްގެ އެކަ އެކި އަގުތަކުގަޔާ ދެން އެނޫން. އެ އަމިއްލަ ކަމެއް ނޫންތޯ؟ ސަރުކާރުން އެ ކަނޑައަޅާފައި ލިމިޓްގެ ދަށުން އެ ބޭފުޅެއް ބޭނުންވާ އަމިއްލަ ޕެކޭޖްތަކެއް ހިޔާރުކުރުމުގެ ބާރު އެ ބޭފުޅުންނަށް ލިބިގެންވޭ. ސްޕީޑް މި އިންނަނީ ވަކި ވަރަކަށް ކަނޑައަޅާފަ، ސަރުކާރުން މި މިނިސްޓްރީން ކަނޑައަޅާފައި ގޮތުގެ މަތިން އަގުތައް ވެސް މީރީ ކުޑަކޮށްފަ. ދެން އެކަމުގަ ބަލަން ޖެހޭނެ މީ ވަރަށް ބޮޑު ކަމެއް ކަންނޭނގެ ހަގީގަތުގަ އެއީ އެ ކޮމްޕެނީއަށް ލިބޭ ފައިދާތަކާ ގެއްލުންތަކާ މި ހުރިހާ އެއްޗެއްސަށް ބަލާފަ އެންމެ އެކަށޭނެ އަގުތައް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ކަނޑައަޅާނީ. އެއީ ރައްޔިތުންނަށް އެންމެ ރަނގަޅު ބަދަލުތަކާ އެ ބޭފުޅުންނަށް ވެސް ބަދަލުތަކާ މި މިއަދު މި ކަނޑައަޅާފަ. ރައްޔިތުންނަކީ އެއްބައެއް. މިސާލަކަށް މި ހުރިހާ ރައްޔިތުންނަށް ހަމަހަމަ ވެގެން އެބަ ދާންޖެހޭ ދެއްތޯ. މޯބައިލް ބްރޯޑްބޭންޑް ބޭނުންކުރާ ފަރާތްތަކަށް އެބަ އަގުބޮޑުވެގެން މިހާރު ހަމަ ހުރިވަރުގަ މި ހުންނަނީ ކުރިއެކޭ ވެސް އެއްގޮތަށް. މި އަޅުގަނޑު ނުބުނަން މޯބައިލް ބްރޯޑްބޭންޑް މިހާ ބޮޑު ކަމެއް ކުރާއިރުގަ ވަރަށް ދިގު އިންތިޒާރެއް އަޅުގަނޑުމެން ކޮށްފިން. އިންޓަރނެޓް އަގު ހެޔޮވުމާ އެކަމަކަށް ހުރިހާ ކަމެއް އެއްފަހަރާ ނުވާނެކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ގަބޫލު ކުރަން. ލިބޭ މިންވަރަށް ޝުކުރު ކޮށްލާފަ އާއެކޭ ކުޑަ އިންތިޒާރެކޭ އޮތީ. ދެން އެބޭފުޅުން މިސާލަކަށް ހަމަ ރައްޔިތުން ދެއްތޯ އެއީ ރައްޔިތުން ދެވަރުގެން ދާއިރު މީ ކޮންކަހަލަ ޕޮލިސީއެއް؟ މިސާލަކަށް ޕޮލިސީގަ ވެސް އޮންނަން ޖެހޭނެ ދެއްތޯ އަނެއް މި މޯބައިލް ބްރޯޑްބޭންޑް ބޭނުންކުރާ ފަރާތްތަކަށް ވެސް އަނެއް މި އަވަސް ހިދުމަތެއް އަޅުގަނޑަށް އިނގޭ އަނެއް އޮކްޓޫބަރެއްހާ ހިސާބުގަ ލިބިގެން ދާނެ ކަމަށް، އެ ދާނެ ކަން. އެކަމަކު އަނެއް މިހާރު ފައިބާ ބްރޯޑްބޭންޑް ބޭނުންކުރާ ފަރާތްތައް ގިނަ ގޭގޭ އަނެއް މި ގިނަ މާލޭ އެކަންޏެއް ނޫން ދެއްތޯ މި އަނެއް މި ދެ އޮޕަރޭޓް މިހާރު ރާއްޖޭގެ ވަރަށް، ވަރަށް ގިނަ ރަށްރަށުގަ އަޅުގަނޑަށް ހީވަނީ ފައިބާ ބްރޯޑްބޭންޑް ހަމަ، ދެން ނެތް ރަށްރަށް ކިހިނެއް މިވަނީ؟ ނެތް ރަށްރަށް ވަރަށް ކުޑަ އިންސައްތައެއް ކަންނޭނގެ މިއުޅެނީ. އެކަމަކު އަޅުގަނޑު ނުދަންނަވަން އެއްވެސް ހާލެއްގަ މި ކަން ތަފާތު ކުރަނީއެކޭ. އެކަމަކު މި ލިބޭ މިންވަރުން ޝުކުރުކޮށްގެން އަޅުގަނޑުމެން މި ހުރިހާ ދުވަހު އުޅުނީ އިންޓަރނެޓް އަގު ހެޔޮ ނުވެގެން. މިއަދު އަގު ހެޔޮ ވެއްޖެ. ސްޕީޑް ވެސް ރަނގަޅު ވެއްޖެ. އެހެންވީމަ، ކުޑަ އިންތިޒާރެއް ކޮށްލަން މި ޖެހެނީ އޮކްޓޫބަރު މަހާ ހަމަޔަށް. ޤުރުއާނުގައި ވެސް އޮވޭ ނޫންތޯ، إن الله مع الصابرين. ﷲ ވޮޑިގެން ވަނީ ކެތްތެރިންނާއެކު. ވީމަ، އާދެ. ކެތްތެރި ވާން އެބަ ޖެހޭ ކަންނޭނގެ. ކެތްތެރި، މިހާރު އަޅުގަނޑުމެން ލައްކަ ދުވަހު ކެތްކޮށްގެން މިހާ ހިސާބަށް އާދެ މި އާދެވުނީ. އާދެވުނު އިރުގަވެސް މި އޮންނަނީ މިހާރު ދެފަޅިއަށް ބަރުވެފަ. މި ދެފަޅިއަށް، އަނެއް، ދެވަރުވެފަ މި އޮންނަނީ. އޮންނައިރުގަ އެހެންވެއްޖެ ކަމުގަ ވަނީ ނަމަ މޯބައިލް ބްރޯޑްބޭންޑް އެ ފަރާތްތަކަށް ވެސް އެބަ، އަނެއް، ދޭންޖެހޭ ދެއްތޯ ކުޑަވަރެއްގެ ލުއިއެއް. މިސާލަކަށް މި އަނެއް ހަމައެކަނި މި ފުރަތަމަ މި ދޭންޖެހެނީ ކޮންމެހެން އަދި ފައިބަރ ބްރޯޑްބޭންޑް ގެންގުޅޭ ފަރާތްތަކަކަށް ނޫންކަން. ގިނަ ފަރާތްތަކަކީ ހަމަ މޯބައިލް ބްރޯޑްބޭންޑް ގެންގުޅުވާ ފަރާތްތައް. އެހެންވެއްޖެ ކަމުގަ ވަނީ ކީއްވެތޯ ފުރަތަމަ މޯބައިލް ބްރޯޑްބޭންޑް ގެންގުޅުވާ ފަރާތްތައް؟ ފައިބާ ބްރޯޑްބޭންޑް ގެންގުޅޭ ފަރާތްތައް ގިނައެއް ނުވާނެ ބުނީމަ މި ގިނައެއް ނުވާނެކޭ އަޅުގަނޑު ދަންނަވަން. ސަރުކާރުގެ ގިނަ އޮފީސްތަކާ، ސްކޫލްތަކާ، މި ހުރިހާ ތަނެއްގަ ވެސް މި ބޭނުން ކުރަނީ އޮފީސްތަކާ. އެހެންވީމަ ވަރަށް ބޮޑު އިންސައްތައެއް ރައްޔިތުންގެ ކޮންމެ ކަރަންޓީނުގަ ހުއްޓަސް އަޅުގަނޑުމެން އަތުގަ އޮންނާނެ ހަމަ ގައިމުވެސް ފޯނު. ބޭނުން ނުކުރާ ވާހަކައެއް ނޫން. އެކަމަކު މި ދިން ލުޔަކީ ހަމަ ގިނަ ބައެއްގެ ބޮޑު އިންސައްތައެއް ގިނަ ލުއި އަޅުގަނޑު ގަބޫލު ކުރަން މި ލުއި އަނެއް ލިބިގެން އެބަ ދޭ ރައްޔިތުން ތަކަކަށް ހަމަ ގައިމުވެސް. ލިބިގެން ދާއިރު އެބަ ޖެހޭ ދެއްތޯ މި މިސާލަކަށް އަނެއް މޯބައިލް ބްރޯޑްބޭންޑް ކަންނޭނގެ އަޅުގަނޑުގެ ހިޔާލަކީ ފުރަތަމަ އަގުހެޔޮ ކުރަންޏާ ކުރަންވީ މޯބައިލް ބްރޯޑްބޭންޑް. އެކަމަކު ހަމަ މިގޮތަށް ވެސް މި އަޅުގަނޑުމެންނަށް ވުރެ ބޮޑަށް ޕޮލިސީތަކާ މި ހިދުމަތް ދޭން ޖެހޭ ގޮތާ މި ހުރިހާ ކަމެއް އެނގިގެންދާއިރު، މި ފުރަތަމަ ފައިބާ ބްރޯޑްބޭންޑް ދެވިގެން މި ހިދުމަތް އަގު ވަޒަންކޮށް މިކަހަލަ ކަންކަން ވެސް އެ ޕްލޭންގެ ދަށުން ދެއްތޯ މި ކުރަނީ. ވަރަށް ގިނަ ފަރާތްތަކެއްގެ މަޝްވަރާ ކުރުމުގެ މަތިން. އެހެންވީމަ ހަމަ މި މާ ރަނގަޅު ގޮތެއް އޮތީ ކަމަށް ވެސް ވެދާނެ. ނޫނީ މި ހާލަތުގަ މި ފައިބާ ބްރޯޑްބޭންޑް އަގު ހެޔޮކޮށް ސްޕީޑް ރަނގަޅުކޮށްގެން އޭގެ ނަތީޖާ ދައްކާ ގޮތަކުން މި އެއަށްވުރެ ރަނގަޅު ހިދުމަތެއް ދޭން ވެސް އެއްގޮތަށް ކަހަލަ ގޮތަކަށް ވެސް އަޅުގަނޑަށް ހީވަނީ ކަހަލަ ގޮތެއް ކަންނޭނގެ މި ދެން މި މައުޟޫއަކީ ހަމަ ވަރަށް ދިގުކޮށް ދެއްކިދާނެ މައުޟޫއެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ހަމަ ވަގުތު ހަމަވުމާއެކު މިރޭގެ ހަމަ މި ސައްލާ ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަން ޖެހެނީ. އަންނަ ހަފްތާގެ ސައްލާގެ މުޅިން އާ ޕްރޮގްރާމަކުން އަދި އާ މައުޟޫތަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަރަށް އުފާވެރި ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.